আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ দেশর বাইরা যে যেখান থাকি এই মুহূর্তে আপনারা আমরার লগে আছইন, আমরা আছি, আপনারা চকুর সামনে দেখতা পাররা, আমরা আছি সিলেট জেলার গোলাপগঞ্জ উপজেলার নিমাদল পূর্বপাড়া নামক স্থানো আমরা আছি। নিমাদল মুকাম বাজার দারুস সালাম জামে মসজিদর অসম্পূর্ণ কামগুলা আটকি গেছে। আল্লার ঘর মসজিদর কামর লাগিয়া একজন কিতা দিনী ভাই, একজন দিনী বইন আছইন নি, যে ওই দেখউক্কা মুরব্বি সাব অকল ইখানো এলাকার ছোট বড় সব অখানো মাঝে উবাত, রমজান মাস, রোজার মাস, সব অখানো উবার মাঝে একটাও মনো মাঝে প্রার্থনা যে এই মসজিদো যুদিন আল্লার ঘর মসজিদটা যুদিন কাম অইতো, তাইলে অনেক ভালা অইতো এবং যে অইতো। আমি একজন মুরব্বি সাবরে মাতানির চেষ্টা করমু, আপনারা আমরার লগে থাকবা। আর সম্মানিত প্রিয় ভিউয়ার্স, আপনারা জানইন আজকে অইলো গি জুমাতুল বিদা, আজকে অইলো গি জুমার, বিশেষ করি রমজান মাসর শ্রেষ্ঠ জুমার নমাজ, যেটা আজকে জুমাতুল বিদা। আপনারা দেখরা এই মুরব্বি সাব অকল জুমার নমাজ পড়িয়া এই দেশে বিদেশে এই মুহূর্তে অনেক আল্লার মায়ার মানুষ অকলে দেখরা। আপনারা দেখতা পাররা সব কিন্তু ইখানো খাড়াই রইছইন। একটা আশা যে, যে আল্লায় আপনারে সৃষ্টি করছইন, অউ আল্লার ঘর মসজিদো আপনারা একটা টেকা দিয়া না সহযোগিতা করিয়া এই মসজিদটার কামখানো সহযোগিতা করতা। আমি এ পর্যায়ে আমি মুরব্বি সাব একজনরে মাতানির চেষ্টা করমু। অত্র এলাকার বিশিষ্ট মুরব্বি এবং অত্র এলাকার অনেক মুরব্বি সাব অকল আছলা, অনেক মারা গেছইন। তো আমি আমার অউ দাদারে জিকা করমু, দাদা, আপনে ইখানো কিতার লাগি খাড়াই রইছইন? আমি আপনার কিছু সাহায্য মসজিদর করবার লাগি, আমরা মসজিদটা পয়সার লাগি আটকি রইছে। অখন দয়া করি আপনারা আমরারে কিছু সাহায্য করউক্কা, আমরা তো বড় অসহায় অইছি, কাম দিয়া পারিয়ার না কুন্তা করতাম। ইনো বাক্কা টেকার প্রয়োজন, বুঝছইন নি? বহু কাম আটকি রইছে। ইখান তো 15-16 লাখ টেকার কাম। আপনারা দয়া করি আমরারে একটু সাহায্য সহযোগিতা করউক্কা আল্লার ওয়াস্তে। আমরা কেউ নাই, একটা মসজিদর অ্যাকাউন্ট আছে, মসজিদর নামে আপনারা অউ অ্যাকাউন্টো পয়সা দেইন যদি, তে আমরা কিন্তু খাই। ইনো কেউর কুনু স্বার্থ নাই। সম্মানিত প্রিয় ভিউয়ার্স, একজন মুরব্বি দাদা, তাইন আপনারে অউ কথা কইছইন যে কুনু স্বার্থ নাই, একজন মুরব্বি মানুষ, তাইন এই রমজান মাস আপনারার গেছে আকুল আবেদন ওটাও জানাইছইন যে আজকে জুম্মাবারি দিন, এই মুরব্বি সাব অকল ওই দেখউক্কা খুব বেশি ঘাম এবং শারীরিকভাবে খুব দুর্বল। একমাত্র আল্লার ঘর মসজিদর লাগিয়া এরা এই মসজিদর মানুষ বা এই পঞ্চায়েতর মানুষগুলা আপনারার গেছে ইয়ে দেখাইরা। সম্মানিত প্রিয় ভিউয়ার্স, আমি আমার ই দাদারে আবারও প্রশ্ন করমু, দাদা, এই যে আপনারা যে বিগত দিন এই মসজিদর অনেক কামগুলা করছইন, অনেক কষ্ট করছইন এবং আপনারার লগর সমবয়সী অনেকে গ্রামর আছলা যারা এই মসজিদর খেজমত করি মারা গেছইন, তো ই সম্বন্ধে কউক্কা চাইন, এই মসজিদটা প্রথম থাকি যে কষ্টটা করছইন বা এখন পর্যন্ত যে কষ্ট কররা, আপনারা মানে এই জিনিসটা কষ্ট কিতার লাগি কররা? আপনারা কুনু ব্যক্তিগত স্বার্থে না অন্য কিছু? জি না, ইটা তো আমরা একমাত্র আল্লার ওয়াস্তে করি, আল্লাহ পাইবার লাগি। আল্লার ঘর মসজিদর কাম, বুঝছইন নি, আটকি রইছে। আর আমার পরবর্তী তো সব গেছইন গি এই দুনিয়া ছাড়ি ছাড়ি, আর আমরার একেবারে শেষ সময়। দয়া করি আমরারে একটু সাহায্য করউক্কা। আর আমি তো আগে এই মসজিদর মতল্লি আছলাম, এখন আপনার আর একজন আমার ভাই, তানে ইটা গছাই দিছে। আপনারা তানেও কিছু জিকা করলে পাইবা। আর আমি তো এখন আর এখানে মাততামও পারি না, দেখরানি আমার অবস্থা এখানে সিরিয়াস। আমার লাগি দোয়া করবা, আমি আপনাইনতর লাগি দোয়া করি। আর অউ কামটা আমরার যেলা অসম্পূর্ণ কামখান পূর্ণ অইযায়, অখন তো আপনারা দয়া করিয়া অখান তো আমরারে সাহায্য করউক্কা। আসসালামু আলাইকুম রহমতুল্লাহ। প্রিয় ভিউয়ার্স অকল, আপনারা সবে দেখরা যে ইনো আমরার পঞ্চায়েতর সব মুরব্বি অকল এখানো আইছইন একটা উদ্দেশ্য লইয়া যে আল্লাহর রাস্তাত আপনারা দান করতা। আমরা অখন অপারগ অইগেছি যে এলাকার সবে আকি যা ফান্ডও আছিল বা আমরার যে সামর্থ্য আছে, ই সামর্থ্য দ্বারা আমরা কাম আগুয়াই নিতাম পাররাম না। কারণ আমরার যে ফান্ডর যা টেকাগুলা আছে বা আমরার যে সামর্থ্য আছে, ই সামর্থ্য দিয়া প্রায় 15-16 লাখ টেকার কাম ইগুন আগাইয়া নেওয়া আমরার দ্বারা সম্ভব নায়। এর দায় আমরার এলাকার সব মুরব্বি অকল এখানো আইছইন। আমি ই মসজিদো তেরাবি পড়াইরাম, আমি ই এলাকার সন্তানও। কিন্তু আপনারা দেখরা যে আমার পিছনে এলাকার বড় বড় মুরব্বি অকল, যারার দোয়া আল্লাহর তো কবুল, আল্লায় কইছইন উঠিয়া দাড়ি পাকনা মুরব্বি অকলে আত তুললে দোয়া কবুল হয়। আমরা সবর টেকা পয়সা আছে, অখন বিনা দরকারে, বিনা প্রয়োজনে অনেক জাগাত টেকা অনেকগুলা খরচ করি। যে জাগাত 10 টেকা খরচ করলে অইবো, অউ জাগাত আমরা 100 টেকা খরচ করি। কিন্তু আল্লাহর রাস্তাত দান করলে, আপনারা সবে জানইন যে সদকা করলে আপনে আমি মরা পরেও ই সদকার প্রতিফল পাইমু। আল্লায় হয়তো অউ সদকার কারণে আমরারে আল্লায় মাফ করি দিলাইতা পারইন। তাই আমরা দেশ বিদেশর যারা ভিউয়ার্স অকল আছইন, আপনারা চাইলে সব কিছু সম্ভব। চাইলে আপনারা সব কিছু সম্ভব। যদি আপনে আমি আইজ মারা যাই, তাহলে দেখবা আপনার পরিবারর, আপনার ফ্যামিলি মেম্বারে আপনারে কাফন পরাইবো, সাদা কাফন, কিন্তু এক টেকা সিকি পর্যন্ত আপনার কাফনর লগে দিতো নায়। কিন্তু আপনে যদি আজকে ই সদগাটা করিয়া যাইন, ই মসজিদো যদি দিয়া যাইন, মসজিদর কাজো লাগবো, কিন্তু মসজিদর কাজো লাগিয়া শেষ নায়, আপনে মারা যাওয়ার পর এই সদগায়ে জারিয়া যেটা, একটা একবার চিরজীবন থাকতে থাকবো। যারা ই মসজিদো নমাজ পড়বো, ই সহযোগিতা হেল্প করলো বা অজু পড়লো বা অনেক কাম আছে, আমরার হাউজ অইতো, এর বাদে বাউন্ডারি অইতো, এর বাদে অজুর ব্যবস্থা নাই, মোটর নাই, এর বাদে ট্যাঙ্কি নাই, অনেক কাম, মসজিদর প্রচুর কাম রই গেছে। এর দায় আপনারা দেশ বিদেশর যারা আছইন, সবে একটু সাহায্যর হাতটা বাড়াইয়া দিতা। আর আমরার মুরব্বী সাব অকল আছইন, আমরা এখন আমরার বর্তমান মুরব্বী যে, অউ মুরব্বীরে জিকাইমু যে ই বর্তমান অবস্থা কিতা, আমরার টেকার কিতার প্রয়োজন। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। আমরার মসজিদর কাজ, বুঝছইন না নি, বাউন্ডারি অইতো, মসজিদর জানালা জুনালা ওগুলার দরকার আছে, বুঝছইন না নি। আর অনেক আরো ইত্যাদি, হাউজ অইতো, পানির অজুর লাগি ব্যবস্থা অইতো, অজুর হাউজ অইতো, বুঝছইন না নি। এগুলা তো অনেক টেকা লাগে। তো আনুমানিক, বুঝছইন না নি, 15-16 লাখ টেকা অইলে আমরা মোটামুটি কাজটা সম্পূর্ণ অইযিবোগি। তো আপনারার গেছে আমরার অনুরোধ, আপনারা তো যে সংস্থা আছইন, আপনারা সবে মিলিত অইয়া, আমরার তো অ্যাকাউন্ট নম্বর পাইছইন, বিকাশ নম্বর পাইছইন, আপনারা সহানুভূতি করউক্কা আমরারে। আচ্ছা, মসজিদ আমি আমরা আল্লাহর ওয়াস্তে। চাইরাম যে এই অ্যাকাউন্ট নম্বরটা কার? এই যে মসজিদর এই যে মসজিদ কমিটির অ্যাকাউন্ট নম্বর, যে দারুস সালাম জামে মসজিদ, মানে এই মসজিদর নাম অইলো গিয়া, সম্মানিত প্রিয় ভিউয়ার্স, এই মসজিদর নাম অইলো গিয়া দারুস সালাম জামে মসজিদ এবং এই মসজিদর নামে কিন্তু এই মসজিদর অ্যাকাউন্টটা করা। আপনারা যে অ্যাকাউন্ট নাম্বার দেওয়া আছে, এটা কিন্তু দারুস সালাম জামে মসজিদর অ্যাকাউন্ট নাম্বার দেওয়া। তো এই নাম্বারটা কিতা মসজিদ কমিটির নি? মসজিদ কমিটির। আচ্ছা, অউ যে বিকাশ নাম্বার যেটা আছে, এই বিকাশ নাম্বার কিতা এটা মসজিদ কমিটির? মসজিদ কমিটির, এটা মসজিদ কমিটির। আচ্ছা, আচ্ছা। তো আপনারার এখন মানে এই যে দেশ বিদেশে অনেক ভিউয়ার্সে দেখরা, রমজান মাস, সবে কষ্ট করার, অনেকে রোজা অবস্থায়, আমরার এই মুরব্বী সাব অকলে অখানো আপনারার গেছে অনুরোধ জানাইরা যে এই মসজিদর অসম্পূর্ণ কাম আপনারা পিছে দেখতা পাররা, এখানোর ডালাইর বাঁশ পর্যন্ত লাগা আছে। এই চতুর সাইডে কিন্তু কাম আজকে 2 মাস ধরি বন্ধ অইগেছে এবং এই অত্র অঞ্চলর অনেকে সহযোগিতা করছইন, করিয়া এই পর্যন্ত আইছে। কারণ মসজিদ আল্লাহর ঘর, আল্লাহর ঘরো দুনিয়ার যে কোনো মানষে সহযোগিতা করতে পারে। সম্মানিত প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরার অনেক আল্লাহওয়ালা এবং নেককার, অনেক বালা বালা মানুষ অকল আছইন, যারা দেশে বিদেশে অবস্থান করা, দেশর ভিতরে অনেক বালা বালা মানুষ আছইন। আপনারার গেছে কলুজোড়ে অনুরোধ, এই মুরব্বী সাব অকলর একটাউ অনুরোধ, একটাউ দাবি, আল্লাহর ঘর মসজিদর কামখান আটকি গেছে। আপনারা একজন ভাইয়ে, একজন মায়ার কিতা ভাই নাইনি, এই মসজিদর কামর লাগিয়া প্রথম 100টা টেকা দিতা, প্রথম 10টা টেকা দিতা, প্রথম 500টা টেকা দিয়া এই মসজিদর কামর লাগিয়া আপনারা আগুয়াইয়া আইতা। আমি অনুরোধ করমু এই সকল ভাই অকলর গেছে, যারা দেশে বিদেশে এই মুহূর্তে আমরার ভিডিওগুলা যারা দেখরা, এই মসজিদর মুরব্বী সাব অকল, এ টু জেড এই পঞ্চায়েতর অনেক মানুষ আছইন, বয়োজ্যেষ্ঠ মুরব্বী অকল আছইন, যারা আপনারার লাগি এই নমাজ পড়িয়া, এই আল্লাহর ঘর মসজিদো নমাজ পড়বা, নমাজ পড়িয়া আপনারার লাগি দোয়া করবা। সম্মানিত প্রিয় ভিউয়ার্স, আমি আরো জন মাতানির চেষ্টা করাম, অত্র এলাকার বিশিষ্ট মুরব্বী এবং অত্র পঞ্চায়েতর মতল্লি সাব, রানিং মতল্লি সাব, আমি মতল্লি সাবরে মাতানির চেষ্টা করমু। মতল্লি সাব, আপনারার ই মসজিদর বর্তমান অবস্থা কিতা? আপনারার কেমন ফাউন্ড আছে এবং কিতা বুঝইন ই মসজিদর কিতা অবস্থা? আপনার মতো কউক্কা। আমরার তো ফাউন্ড নাই। নাই, ফাউন্ড নাই। নাই, শেষ অই গেছে। মানে যেগুলা ফাউন্ড আছিল, ওগুলার পক্ষ থাকি আপনারা কাম করাইছইন? জি অয়। আর এই ফাউন্ড তো শেষ অই গেছে, এখন যদি আপনারা এই যে দেশে বিদেশ থাকি মানষে যদি সহযোগিতা করইন, তাইলে কামটা আরম্ভ অইবো। আরম্ভ অইবো। মানে কাম ইগু বন্ধ একবার? বন্ধ, এখন বন্ধ। বন্ধ। তো এই যে মসজিদর কমিটির যে অ্যাকাউন্ট নম্বর দেওয়া আছে, ই নম্বরটা কার দেওয়া? এটা মসজিদ কমিটির। আচ্ছা, এই যে বিকাশ নম্বরটা দেওয়া আছে, এটা কার নম্বর দেওয়া আছে? মসজিদ কমিটির। আচ্ছা, সম্মানিত প্রিয় ভিউয়ার্স, মতল্লি সাব, আসলে রোজদারি দিন দেখরাম দাড়ি ফাকনা মুরব্বী অকল, আসলে আপনারার গেছে অকটা লাগিয়া আওয়া, কারণ দেখউক্কা, কুল্লু নাফসিন যায়িকাতুল মউত, আমরা দুনিয়াত একদিন আইছি, 18,000 মখলুকাত এই দুনিয়াত আল্লায় সৃষ্টি করছইন। একদিন না একদিন আল্লার গেছে আপনে আমি আজিরা দিলাইতে অইবো। সম্মানিত প্রিয় ভিউয়ার্স, আপনে আমারে আল্লায় তৌফিক দিছইন, আপনারার সবর দোয়ায় আপনারার লগে হয়তো মাততাম পাররাম, এই মসজিদো লাইভ করতাম পাররাম। হয়তো আগামী রমজান মাস এই শুক্রবার জুমাতুল বিদা আমার জিন্দেগিত আমার নসিবো আল্লায় নাও মারতা পারইন। আমি হয়তো দুনিয়ার জমিন থাকি যাইতামগি পারি। আপনারা যারা অনেকে টেকা পয়সা দিয়া সাহায্য করবা, আপনারা হয়তো ই মসজিদর লাগি সাহায্য করবা, বাট আপনারা দুনিয়াত থাকতা নায়। কাইল কিয়ামতর ময়দানো এই মসজিদ অইবো আপনারার নাজাতর জারিয়া। আপনারার গেছে অনুরোধ, প্রথম 100টা টেকা দিয়া, 500টা টেকা দিয়া একজন ভাইয়ে কমেন্ট করি কউক্কা, বুলে, "ভাই, আমি এই মসজিদর অসম্পূর্ণ কামর লাগিয়া 500টা টেকা দিয়া শরিক অইমু।" এই মুরব্বি অকলর, সাব অকলরে দেখিয়া আমরার খারাপ লাগের। একজন মায়ার বইন কিতা আমরা নাইনি, অনেক ভাই বইন অকল আলহামদুলিল্লাহ লন্ডনর মাটিত আছইন, আমেরিকার মতো দেশো আছইন। করোনা ভাইরাসে বিশ্বব্যাপী, আজকে করোনা ভাইরাসর কারণে দেখউক্কা পার্শ্ববর্তী দেশ ইন্ডিয়া 3.5 লাখ, 4 লাখ প্রতিদিন আক্রান্ত অর, প্রতিদিন 3.5 থাকি 4 হাজার মানুষ মুসলমান নর নারী মারা যাইরা, হিন্দু অকল মারা যাইরা। আপনারার গেছে অনুরোধ, এই করোনা ভাইরাসর হাদিয়া লাগি আপনারা যারা এই মুহূর্তে, নম্বর দেওয়া আছে, আপনারা চাইলে ফোন দিতা পারবা। আমি একটা ফোন আইছে, চাচা ফোন আইছে নি? দেখরাম একটা ফোন আইছে। তো ইনশাআল্লাহ, একটা ফোন আইছে দেখরাম। আমি দোয়া কররাম। সম্মানিত ভিউয়ার্স, আপনারার গেছে অনুরোধ, আপনারা প্লিজ এই মসজিদর মুখটা চাইয়া, মসজিদর একটুতা আপনারা দেখউক্কা, এই সাইডে দি শাটারর কামগুলা আটকি গেছে। আপনারা এই করোনা ভাইরাসর লাগি, আপনারা নিজর জিম্মাদারির লাগি, নিজর হেফাজতর লাগি, আপনারা এই রমজান মাস অনেক সদগায়ে জারিয়া হিসাবে বিভিন্ন জিনিস দেইন। আমি আরকজন ভাইরে মাতানির চেষ্টা করমু, অত্র এলাকার আমরার একজন ভাই, তাইন একটা কলেজো দায়িত্বপ্রাপ্ত আছইন। আমরার অউ ভাইর গেছ থাকি জানতাম চাইমু এবং অউ ভাই আপনে একটুতা কইবা, আর দেশ বিদেশ থাকি অনেক মাইনষে দেখরা। আসসালামু আলাইকুম। শ্রদ্ধেয় ভিউয়ার্স, দেশ এবং বিদেশে যারা আপনারা দেখরা, আমরা প্রথমে আপনারার লাগি দোয়া করি, আল্লায় আপনারারে সুস্থ রাখউক, রুজি রোজগার বাড়াই দেউক। হকল মুসলমান অকলরে আল্লায় যেন মাতিবা। আলহামদুলিল্লাহ, রাজু আহমদ ভাইয়ে 200টা টেকা দিয়া আল্লার এই বন্দায় এই মসজিদর লাগি 200টা টেকা দিয়া সহযোগিতার হাত বাড়াইয়া দিছে। নারে তাকবীর। আল্লাহ, আমরার এই রাজু ভাইরে আল্লাহ তুমি দুনিয়ার জমিনো যতদিন বাঁচাইয়া রাখবো, আল্লাহ তুমি তানরে নেক জিন্দেগি দান করিও, দুনিয়া এবং আখেরাতে তানরে শান্তি নসিব করিও। আল্লাহ, আমরার আরেকজন ভাইয়ে কমেন্ট করাম। আমি মসজিদে 500 টেকা দিমু। আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ, আমরার আলাউদ্দিন পাশা ভাইরে আল্লাহ তুমি দুনিয়ার জমিনো যতদিন বাঁচাইয়া রাখবা, ইজ্জতর জিন্দেগি দান করিও। আল্লার বন্দায় 500টা টেকা দিয়া এই মসজিদো তাইন কামর লাগিয়া তাইন সহযোগিতা করছইন। আলহামদুলিল্লাহ, আমরার অ্যাডমিন ভাই যদি এই মুহূর্তে আমরার অ্যাডমিন কুনু ভাই লগে থাকইন, আপনারার গেছে অনুরোধ থাকবো, ভাই অকল আপনারা এই ভিডিওটা শেয়ার করউক্কা। আমরার যে ভাইয়াইন্তে দেখরা, আপনারা হয়তো অনো মনো মাঝে খসখসি লাগের যে আমি হয়তো 100টা টেকা দিতাম পাররাম না, আপনারা একটা শেয়ার মারিয়া একটা সহযোগিতা করউক্কা। আর আরেকটা জিনিস আপনারারে কইমু, যারা এই মুহূর্তে আমার অ্যাডমিন ভাইয়াইন আছইন, আপনারা পিন আপ করি নাম্বারগুলা দিবা। কিবরিয়া আহমদ সুলাইমান ইনশাআল্লাহ 300 টেকা দিবা। আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ, সুলাইমান আলাইহিস সালাম একজন নবী আছলা, অউ নবীর নামে নাম আমরার ই ভাইর। আল্লাহ, এই ভাইরে তুমি আল্লাহ কাইল হাশরর ময়দানো এই নবীর নামর উসিলা, এই দানর উসিলা আল্লাহ তানরে মাফ করি দিও। লাবিব আহমদ 1000 টেকা দিবা। আলহামদুলিল্লাহ, আমরার লাবিব ভাই 1000 টেকা দিবা, নারে তাকবীর। আল্লাহ, আমরার এই লাবিব ভাইরে আল্লাহ তুমি জান্নাতুল, দুনিয়ার জমিনো যতদিন বাঁচাইয়া রাখো আল্লাহ, শান্তির জিন্দেগি দান করিও। এই লাবিব ভাইয়ে দেখরানি, তান ফ্যামিলির সবরে আল্লাহ হেফাজতে রাখিও। মঞ্জুর আহমদ জিজ্ঞাসা কোন জায়গায়? ভাই মঞ্জুর ভাই, ইটা অইলো গিয়া আপনার সিলেট গোলাপগঞ্জ উপজেলার 4 নং লক্ষ্মীপাশা ইউনিয়নর পূর্ব নিমাদল গ্রামো। আপনারা আইলে দেখতা পারবা এই মসজিদর অসম্পূর্ণ কামগুলা আটকি গেছে। আল্লার ঘর মসজিদর কাম দেখউক্কা। আপনারা এই মুহূর্তে অনেক ভিউয়ার্স অকলে দেখরা, আল্লাওয়ালা মানুষ অকলে দেখরা। আল্লায় আপনারে যেলা সৃষ্টি করছইন, আমারে অলা সৃষ্টি করছইন। কাইল এই দুনিয়ার জমিন থাকি যাইমু গিয়া। আপনারার গেছে অনুরোধ, আপনারা এই মসজিদো একটা টেকা দিয়া সাহায্য করি দেউক্কা। ও ভাই অকল, আপনারা একটা ভাই খালি যাইবা না। আমরা অউ ভাইরে মাতানির চেষ্টা করমু, আর কিছু ভাইয়াইন্তর কমেন্ট ফলো করমু। আসসালামু আলাইকুম ভিউয়ার্স, আপনারা অসংখ্য ধন্যবাদ দিয়ার, আপনারা এখনো আমরারে আল্লার মসজিদে, এই মসজিদো আল্লার ঘরো যে আপনারা মায়া কররা, মায়া দেখাইরা। আমি অখান কইতাম চাইয়ার, আসলে আমরার কুনু ফান্ড নাই, ফান্ড আওয়ার কুনু সোর্স নাই, কুনু উৎস নাই। আমরার উৎসটা অইলো গিয়া মাস ফুরিয়াইলে 20 টেকা, 30 টেকা, 50 টেকা বেতন তুলিয়া অউখান থাকি মসজিদর সব কিছু কুনু রকম, কুনু রকম চলে, কিন্তু কুনু কাম করার কুনু ক্যাপাসিটি আমরার মাঝে নাই। এতে আপনারার কাছে আমরার আকুল আবেদন অইলো, মুসলমান ভাই বইন যারা দেশে বিদেশে দেখরা অউ মুহূর্তে, যে আপনারা দয়া করি যে যত পারইন মসজিদো সাহায্য করউক্কা। আল্লায় আপনারারে দুনিয়া এবং আখেরাতে এর ফল দিবো। এবং ইগু অইলো গি আপনারার নাজাতর উসিলা মনে করউক্কা। আমরা অনেক টেকা অবায় হবায় খরচ করি, কুনু টেকা পয়সা কামো লাগে না। ভাই বাবা অকল, বইন অকল, মসজিদ মাদ্রাসাত, মসজিদো আল্লার রাস্তাত যে পয়সাগুলা আমরা দান করি, অগুন থাকি আমরার কিয়ামতর দিন নাজাতর উসিলা অয়। অউ কারণে আপনারার কাছে আমরার আকুল আবেদন অইলো গিয়া, বেশ কিছু কামকাজ আমরার আটকি রইছে মসজিদো। আমরার ফান্ডর কুনু উৎসও নাই, ফান্ড তো নাই, উৎসও নাই, আওয়ার কুনু সোর্সও নাই। যার কারণে আমরা কামকাজগুলা করতাম পারিয়ার না। নিকটস্থ অনেক এলাকা মসজিদাইন্তর যে স্ট্যান্ডার্ড করিয়া টাইলস টুইলস লাগাই, এসি টেসি আছে, আমরা কুনু রকম ভাবে নমাজ খালি পড়িয়ার, বেশ কিছু কাজ আটকি রইছে, প্রায় 15-16 লাখ টেকার মতো লাগে। আমি মনে করিয়ার আল্লায় আপনারে যথেষ্ট তৌফিক দিছে, সবে মিলিয়া যে যত পারইন দেশ বিদেশ থাকি, সব বিশ্বর সব প্রান্ত থাকি আপনারা সাহায্যর আত বাড়াউক্কা। এর উসিলায় আপনারারে আল্লায় দুনিয়া আখেরাতে জাযা দিবো। আমি আপনারার কাছে অনুরোধ করিয়া আবার আপনারার সুস্থ জীবন কামনা করিয়া। মাতবা, আপনার অসম্পূর্ণ মাত রই গেছে, আপনে ভাই আবার মাতবা। সম্মানিত প্রিয় ভিউয়ার্স, আমরার একজন ভাইয়ে আমেরিকা থাকি 5000টা টেকা দিবা। নারে তাকবীর। আল্লাহ, আমরার এই ভাইরে, আল্লাহ, এই দানরে তুমি, সদগারে তুমি দুনিয়া এবং আখেরাতে উজালা করি দিও। কারিম ভাইয়ে 5000 টেকা দিবা। আলহামদুলিল্লাহ, আমরার আরেকজন ভাইয়ে মনে হয় কারিম ভাই 5000টা টেকা দিবা। নারে তাকবীর। আল্লাহ, আমরার এই ভাইরে আল্লাহ দুনিয়া এবং আখেরাতে শান্তির জিন্দেগি নসিব করি দিও। আলহামদুলিল্লাহ, আমরার মঞ্জুর ভাইয়ে 500 টেকা দিবা। নারে তাকবীর। আল্লাহ, আমরার এই মঞ্জুর ভাইরে আল্লাহ তুমি দুনিয়া এবং আখেরাতে শান্তির জিন্দেগি নসিব করি। আরেকজন ভাইয়ে ফোন দিছে, আমি ভাইরে কই মাতিতা, আপনে মাতউক্কা। আসসালামু আলাইকুম। আমি গোলাপগঞ্জ থানার 4 নম্বর লক্ষ্মীবাসা ইউনিয়ন, 4 নম্বর ওয়ার্ড। ই মসজিদটা পড়ছে বাইশমুড়া রাস্তার পাশে, নিমাদল পূর্বপাড়া জামে মসজিদ। আমরা আপনারার গেছে এক দারুসালাম জামে মসজিদ। আমি আপনারার কাছে সবিনয় অনুরোধ করমু, বিভিন্ন মসজিদর দোকান থাকে, ভাড়া পায়, মসজিদ কাজ করে, কিন্তু আমরা মসজিদর কুনু উৎস নাই, কুনু দিক থাকি টেকা অওয়ার কুনু উপায় নাই। শুধুমাত্র পঞ্চায়েতর মানষে এবং আপনারা যারা সাহায্য করইন, তা থাকি মসজিদর উন্নত হয়। মসজিদটা সম্পূর্ণ আপনারার সাহায্য দ্বারা এবং এলাকার মানুষর সাহায্য দ্বারা, দেশ বিদেশে যারা দেখরা, তান তানর সাহায্য দ্বারা। অনেক সময় লন্ডন, আমেরিকা থাকি, কানাডা থাকি, ফ্রান্সও থাকি মানষে সাহায্য করইন। সাহায্য থাকি এই মসজিদটা। মসজিদর অসম্পূর্ণ কাজ অইলো 15 থাকি 16 লাখ টেকার কাজ অসম্পূর্ণ রইছে। যেমন অজুর জায়গা রইছে এবং হাউজ রইছে, মসজিদর অসম্পূর্ণ কাজ আপনারা দেখরা, কাজগুলা রইছে। এগুলা কাজ, অসম্পূর্ণ কাজ সম্পূর্ণ করতে অইলে 15 থাকি 16 লাখ টেকা দরকার। দেশে বিদেশে যারা দেখরা, আপনারা সকলে সাহায্য করবা। আমি আশা করমু একটা মসজিদ আপনারার সাহায্যে মসজিদো তারা নমাজ পড়বো, সওয়াব পাইবা। অনেক সময় মসজিদো কোরআন শরীফ পড়া অয়, তারাবির নমাজ পড়া অয়, সব সময় কোরআন শরীফ পড়া হয়। আপনারা লাগি দোয়া করবা, সাহায্য করবা। অসম্পূর্ণ ভাইর মাত রইছে, আলহামদুলিল্লাহ। আমরার অনেকে আমি অনুরোধ করমু, আমরার অ্যাডমিন ভাই কুনু ভাই আছইন থাকলে আপনারা আমার পিছে আইউক্কা প্লিজ। আপনারা অ্যাডমিন ভাই থাকলে প্লিজ, আমরার অনেক ভাইয়ে বিকাশ যে পার্সোনাল নাম্বারটা দেওয়া আছে, ওটা অইলো বিকাশ পার্সোনাল, এগু মসজিদর নাম্বার এবং অ্যাকাউন্ট যেটা আছে, ওটাও মসজিদর নামে করা। আমি আরকজন ভাই দিনদার এবং আমলদার আরকজন ভাই চাইরাম, রমজান মাস, আপনারা যারা এই মুহূর্তে দেশে বিদেশে দেখরা, আজকে অইলো শুক্রবারই দিন, ভাই অকল এই রমজান মাসর উছিলায় এই মসজিদ ঘর, আল্লাহর ঘরো একটা টেকা দিয়া দান করউক্কা। আমি আরো কিছু ভাইয়াইন্তর আনিসুর রহমান, রংপুর থাকি 100 টেকা দিছে। আলহামদুলিল্লাহ, আনিসুর রহমান ভাইয়ে, নারে তাকবীর। আল্লাহ, আমরার আনিসুর রহমান ভাইয়ে 100টা টেকা, তুমার ঘর আল্লাহ, তুমি তানরে সৃষ্টি করছো, সমগ্র পৃথিবীটারে সৃষ্টি করছো, 18,000 মখলুকাতরে আল্লাহ সৃষ্টি করছো। এই আনিসুর রহমান ভাইরে আল্লাহ দুনিয়া এবং আখেরাত আল্লাহ তুমি বালা করি দিও। 100 টেকার বিনিময়ে তানে 1000 কোটি টেকার মালিক বানাইও। শেখ আদনান ভাইয়ে ইউকে থাকি 5000 টেকা দিছে। আলহামদুলিল্লাহ, শেখ আদনান ভাই, আল্লাহ, নারে তাকবীর। আল্লাহ, ইউকে থাকি আমরার শেখ আদনান ভাইয়ে 5000টা টেকা এই মসজিদর লাগি দান করবা। আল্লাহ, এই আদনান ভাইর তান পরিবার পরিজনরে তুমি শান্তির জিন্দেগি দান করি দিও। তাইন বিদেশর মাটিত থাকইন, আল্লাহ তানরে তুমি বালা নসিব করিও, সবসময় বালা থাকতা। হাবিব ভাইরে কউক্কা নম্বর কোনটা দেখাইরা? 1000 টেকা পয়সা দিবা। ভাই, আপনে একটু কষ্ট করি আমরার পিন আপ করা আছে নাম্বারটা, পিন আপ নাম্বারটা আপনারা প্লিজ ভাই আপনারা ইয়ে করি দিবা, আপনারা। আরিফুর রহমান, ইনশাআল্লাহ আমি 500 টেকা দিব। আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ, আরিফুর রহমান ভাইয়ে 500 টেকা দিবা, আলহামদুলিল্লাহ। আল্লাহ, আমরার এই ভাইরে আল্লাহ দানরে সদগারে তুমি কবুল আর মঞ্জুর করো। দুনিয়ার জমিনো আল্লাহ তানরে কুনু ধরনর বিপদ আপদ দিয়া, তানরে কুনু বলা মুসিবত দিয়া আল্লাহ তুমি মারিও না। আল্লাহ, আমরার আরো কুনু ভাইয়াইন্তে, আমরার মায়ার ভাইয়াইন্তে, আলহামদুলিল্লাহ, অনেক ভাইয়াইন্তে কমেন্ট কররা। আর দেশে বিদেশে এই মুহূর্তে যারা দেখরা, আপনারার বিকাশ নাম্বার দেওয়া আছে। আছে, অ্যাকাউন্ট নম্বর দেওয়া আছে। আপনারা চাইলে অ্যাকাউন্টো ছাড়তা পারবা, চাইলে বিকাশ নম্বরে ছাড়তা পারবা। আমি আরও কিছু ভাইয়াইন্তর ইয়া চাইরাম, ভাই অকল, রমজান মাস, এই মুরব্বী অকলর মুখেদি চাইয়া আপনারা একটুতা সহযোগিতার আত বাড়াইয়া দেউক্কা। এই মসজিদটাত কাম অইবো, আপনে আমি এই দুনিয়াত থাকতাম না, এই দুনিয়ার মাটি থাকি একদিন যাইমুগি ভাই অকল। এই দুনিয়াত কেউ চিরস্থায়ী নায়, কুনু রাজা বাদশা এই দুনিয়াত কেউ টিকতা পারে না, যত বড় ক্ষমতাশালী অউক, তাইনও দুনিয়ার জমিনো যাইতা গিয়া। মহিলা অইলে পাঁচ টুকরা, পুরুষ অইলে তিন টুকরা কাফনর বিনিময়ে এই দুনিয়া থাকি বিদায় অইযাইন। দেখউক্কা, আজকে করোনা মহামারীর কারণে আজকে অনেক মানষর লাশ জ্বালানি অইযার সাব অকল, অনেক মানষর দাফন পর্যন্ত অর না। আমরার কুন অবস্থা অইবো একটাবার আপনারা চিন্তা করউক্কা। আল্লাহ। কারিম ভাইয়ে আরো 15,000 টেকা দিবা, আরো একজন ভাইয়ে, আর তাইন 5,000 টেকা দিছইন। নারায়ে তাকবীর। আল্লাহ, আমরার এই কারিম ভাই, আল্লাহ, নিজে 5,000 টেকা দিছইন, আরো একজন বন্দার গেছ থাকি 15,000 টেকা আনিয়া দিবা। আল্লাহ, তুমার এই বান্দারে আল্লাহ দুনিয়া এবং আখিরাতে শান্তির নসিব জিন্দেগি তুমি করিও। আল্লাহ, এই মানুষটারে তুমি এই মসজিদর লাগি যারা নিবেদিত প্রাণ, আল্লাহর ঘর মসজিদর লাগি যারা টেকা পয়সা দান করা, আল্লাহ, তুমি তারারে শান্তির নসিব জিন্দেগি করিও। আরোকজন ভাইয়ে করোনা ভাইরাস থাকি আল্লাহ হেফাজত করতা। আরোকজন ভাইর আমি কমেন্ট আশা করমু। ভাই, মসজিদটা অইলো গি গোলাপগঞ্জ উপজেলার 4 নং লক্ষ্মীবাসা ইউনিয়নর পূর্ব নিমাদল 4 নম্বর ওয়ার্ডো আপনারা দারুস সালাম জামে মসজিদ একবারে বাইশমুড়ার পয়েন্টো। আবুল কাশেম চৌধুরী ভাই, আমি 5,000 টেকা দিমু। আলহামদুলিল্লাহ, নারায়ে তাকবীর। আল্লাহ, আমরার আবুল কাশেম ভাই 5,000 টেকা দিয়া আল্লাহ তুমার ঘর মসজিদো সাহায্য করবা। আল্লাহ, এই ভাইরে তুমি দানরে তুমি সদকারে তুমি কবুল আর মঞ্জুর করিলাও। আল্লাহ, এই ভাই যদি দুনিয়ার জমিনো কুনু অসুবিধার মাঝে থাকইন, তানরে সদকায়ে জারিয়া হিসাবে তান সমস্যাগুলারে তুমি সমাধান করার চেষ্টা করো। তানভীর খান, আমি 500 টেকা দিমু। আলহামদুলিল্লাহ, তানভীর খান ভাইয়ে 500 টেকা দিবা, নারায়ে তাকবীর। আল্লাহ, আমরার এই তানভীর খান ভাইরে আল্লাহ, এই আল্লাহর ঘর মসজিদো যে আল্লাহ তানভীর ভাইরে সৃষ্টি করছইন, যে আল্লাহ আমারে সৃষ্টি করছইন, যে আল্লাহ এই মসজিদটারে সৃষ্টি করছইন, এই তানভীর ভাইয়ে 500 টেকা দিবা। শফিকুল আলম 100 টেকা দিবা। আলহামদুলিল্লাহ, আমরার শফিকুল আহমদ ভাইয়ে 100 টেকা দিবা, নারায়ে তাকবীর। আমরার এই ভাইরে আল্লাহ তুমি কাইল হাশরর ময়দানো এই 100 টেকার উসিলায় আল্লাহ তানে মাফ করি দিও। আতাউল হাকিম 5,000 টেকা দিবা। নারায়ে তাকবীর। আল্লাহ, আমরার আতাউর হাসান ভাই, জানরাম না কুন জাগাত আছইন, কুন দেশো আছইন, কুন অবস্থার মাঝে আছইন, জানরাম না। আল্লাহ, এই আতাউর রহমান ভাইরে আল্লাহ তুমি জান্নাত কাইল যতদিন দুনিয়ার জমিনো বাঁচাইয়া রাখবায়, শান্তির জিন্দেগি নসিব করি দিও। কুনু ধরনর বিপদ আপদে ফালাইয়া ভাইরে কুনু সমস্যার মাঝে ফালাইও না। রহমান মিজান ভাই, আমি 5,000 দিমু। ভাই, কুন ভাই? মাহিদ রহমান মিজান। আলহামদুলিল্লাহ, নারায়ে তাকবীর। মাহিদ রহমান মিজান ভাই, আল্লাহ, যে মিজান আমরা জানি হাশরর ময়দানো আল্লাহ এই মিজানর মাধ্যমে আপনার আমার হিন্দু, বুদ্ধ, মুসলিম সবরে এই মিজানর পাল্লার মাঝে আল্লাহ রাখবা এবং এই মিজানর মাধ্যমে আল্লায় আপনার আমার জিন্দেগির সব কিছু মাফ অইবো। আল্লাহ, এই মিজান ভাইর 5,000 টেকার উসিলায় আল্লাহ তুমি তানরে জান্নাতর উচ্চ মাকাম দান করি দিও। মোবাইল মাতউক্কা আপনারা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা যারা ফোনে, যারার নাম্বার আছে, যারা ফোন আছে, আপনারা অবশ্যই আপনারা এই ভিডিওটা, আমি অনুরোধ করমু, গুনাহগারে রোজদারের দিন আমার মুখো রোজা, আমি গুনাহগার, হয়তো আল্লাহর, আমি নাফরমান মানুষ, আপনারার গেছে অনুরোধ করমু, আমি গুনাহগার নাফরমান, কিন্তু আমি আল্লাহর ঘর মসজিদর লাগিয়া আমি এই গুনাহগার ভাই আপনারার গেছে কলজুরে অনুরোধ করাম, এই মুরব্বী সাব অকলর উসিলায় আপনারা ইয়ে করি দেও। ভাই, ওমান তে 500 টেকা দিবা। ভাই, কিতা নাম? মঞ্জুর। মঞ্জুর ভাই ওমান থাকি, নারায়ে তাকবীর। আল্লাহ, আমরার এই মঞ্জুর ভাই ওমান থাকইন আল্লাহ। আল্লাহ, এই প্রবাসী রেমিটেন্স যোদ্ধা অকলে যারা দেশর মাটিত প্রত্যেকটা নিয়ত, প্রত্যেকটা সময় যারা গরিব অসহায় মানষরে টেকা পয়সা দিয়া সহযোগিতা করইন, এই মানুষ অকলে যারার কষ্ট অর্জিত টেকাগুলারে আল্লাহ এই মসজিদর কামো লাগাইরা, নারায়ে তাকবীর। আল্লাহ, এই মঞ্জুর ভাইর জিন্দেগিরে তুমি বালা নসিব করি দিও, তানরে বালাই দান করি দিও, বিদেশর মাটিত তারে শান্তির নসিব জিন্দেগি দান করি দিও। আমি 500 টেকা দিমু। আলহামদুলিল্লাহ, নারায়ে তাকবীর। এমডি শিহাব ভাইয়ে 500 টেকা দিবা, আল্লাহর বন্দারে আল্লাহ তুমি দুনিয়ার জমিনো বালা অবস্থার মাঝে রাখিও, যদি কুনু ধরনর কুনু সমস্যার মাঝে থাকইন আল্লাহ তানে শান্তি নসিব জিন্দেগি। রহমান দুবাই থেকে 1000 টেকা দিবা। নারায়ে তাকবীর। আল্লাহ, আমরার আরোজন রেমিটেন্স যোদ্ধা আল্লাহ, হয়তো ফ্যামিলি দিতা আছলা ই টেকাটা 1000 টেকা, হয়তো তানে ভাই ভাতিজা কেউরে দিতা আছলা ঈদ করার লাগি, নিজর ফ্যামিলি লাগি, আল্লাহর ঘরর মসজিদো 1000 টেকা দান করছইন আমার এই রেমিটেন্স যোদ্ধা প্রবাসী ভাইয়ে। নারায়ে তাকবীর। আল্লাহর এই মঞ্জুর ভাইর দানরে আল্লাহ তুমি কবুল আর মঞ্জুর করিলাও। আল্লাহ, যত বন্দা অকলে আল্লাহ দান কররা, আল্লাহ তারার কবুল আর মঞ্জুর করো রে বা। মৌলা। আল্লাহ, আমি গুনাগারে মাতিরাম, আমার গুনাগারর জবান একদিন বন্ধ অই যিবো। এই যারা দান করে আল্লাহ, এই দানরে তুমি কুনু সময় বেখলস খালাস করি দিও না আল্লাহ, এই দানরে তুমি উচ্চ মর্যাদা দিও। এই দানর কারণে আল্লাহ যারার বিভিন্ন সমস্যার মাঝে আছইন, এই সমস্যাগুলা আল্লাহ তুমি সারারে সমাধান করার চেষ্টা করি দিও। আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ, আমরার এই শাহেদ আলম ভাইয়ে 500 টেকা দিবা। আল্লাহ, জানি না এই ভাই কুন অবস্থার মাঝে আছইন, কুন অবস্থার মাঝে তাইন আছইন বর্তমানে। এই মসজিদর কামর লাগি 500 টেকা দান করবা। আল্লাহ, শাহেদ আলম ভাইরে আল্লাহ তুমি শান্তির জিন্দেগি নসিব করি দিও, তানরে সবসময় ভালা রাখিও। এমডি জাকির আহমদ রনি 1000 টেকা দিয়া কদমতলী থাকি। আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ, আমরার সিলেট কদমতলীর এমডি জাকির আহমদ রনি ভাইয়ে 1000টা টেকা দিয়া, হয়তো ভাইয়ে শপিং করতা আছলা, ঈদর কাপড় লইতা আছলা, হয়তো তান জুতা লইতা আছলা, হয়তো না থাকার কারণে আজকে তাইন এই মসজিদো 1000টা টেকা দান করবা। নারে তাকবীর। আল্লাহ, আমার এই ভাইর দানরে তুমি কবুল আর মঞ্জুর করো। ভাইয়ে ইউএস থাকি 5000 টেকা দিবা। নারে তাকবীর। আল্লাহ, আমরার আতাউল হাকিম ভাই নি, আতাউল হাকিম ভাই, আল্লাহ, আল্লাহর নামে, আল্লাহ, তুমার নামে হাকিম নাম, আমরার এই ভাই এই ইউএস থাকিয়া 5000টা টেকা দিবা। আল্লাহ, এই দানরে তুমি কবুল আর মঞ্জুর করিলিও। কিয়ামত পর্যন্ত এই দানর তান আতরে আরো প্রসার করি দিও রে বামুল। মিয়া দুবাই থাকি 1000 টেকা। নারে তাকবীর। এমডি সুমন মিয়া দুবাই থাকি কত দিবা ভাইয়ে? 1000টা টেকা দিবা। আমরার এই প্রবাসী রেমিটেন্স যোদ্ধা ভাইয়ে 1000টা টেকা দিবা এই মসজিদর কামর লাগি। আল্লাহ, এই দানরে কুনু সময় তুমি আল্লাহ খালি আতে ফিরাইয়া দিও না। এই সুমন ভাইর জিন্দেগির তামাম গুনারে তুমি মাফ করি দিও। তান মা বাপরে নেক হায়াত দান করি দিও। দুনিয়ার জমিনো ইজ্জতর জিন্দেগি দান করি দিও মামুলা। আমরার আরকজন ভাই কমেন্ট করবা। সম্মানিত প্রিয় ভিউয়ার্স, আমি আরো কিছু মুরব্বী সাব অলরে মাতাইমু। আমি এই মুহূর্তে আমার ও দাদার ডাক দোকান রে, এই মুহূর্তে আমি আরকজন মুরব্বী সাবরে মাতাইমু। আপনারার সময় নষ্ট করাম। সম্মানিত প্রিয় ভিউয়ার্স, আমি একদিন থাকতাম নায়, আপনে একদিন থাকতা নায়, এই দুনিয়ার জমিনো আমরা কেউ থাকতাম নায়। এই মসজিদগুলা থাকবো, এই আল্লাহর দেওয়া সদগাগুলা সদগায়ে জারিয়া হিসাবে থাকবো। আপনারা কেউ প্লিজ ইয়ে করবা না। মাত শর্ট করি লউক্কা ভাই, শর্ট করি আমারে জানাউক্কা কোন ভাই দিও। আপনার? আজি আছে? আচ্ছা, মাতো। আসসালামু আলাইকুম সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতে পাচ্ছেন যে নিমাদল মুকাম বাজার, গোলাপগঞ্জ থানা, সিলেট গোলাপগঞ্জ থানায় অবস্থিত নিমাদল মুকাম বাজার, হেতিমগঞ্জের দক্ষিণে যে রাস্তাটা আপনার বাইশমুড়া রাখালগঞ্জ রোড, এই রোডের পাশেই এই মসজিদটা অবস্থিত। এই মসজিদটা আপনার 65 ইংরেজির থাকি প্রতিষ্ঠিত হইয়াছে। এই পর্যন্ত আপনার এই মসজিদটাতে আপনার অনেক অসম্পূর্ণ কাজ রইয়াছে। আমাদের যে ফান্ডে যে মসজিদর টাকাগুলা শুক্রবারে এই যে 2 টাকা 5 টাকা দিয়া যে জমে, এই টাকা দিয়া মনে করেন আমরা হাঁটি হাঁটি পা পা করে এই মসজিদের অনেক কাজ আমরা এগিয়ে নিয়ে এসেছি। কিন্তু আমরা আমজাদ চৌধুরী ভাই তিনি 200 টাকা দিয়েছেন। আল্লাহ ওনার বন্দার দানরে তুমি কবুল আর মঞ্জুর করো পবিত্র রমজান মাসে। তো আমি যে কথা বলতেছিলাম, সম্মানিত প্রিয় ভিউয়ার্স, যে এই মসজিদর কাজগুলা অসম্পূর্ণ রইয়াছে। এখানে অজুখানা নির্মাণ হবে, পুকুরে অজুর ব্যবস্থা নাই, পুকুর ভরাট হয়ে গেছে। যে 65 ইংরেজির থাকিয়া মসজিদটা প্রতিষ্ঠিত হয়েছে, আমি আবার বলছি যে এখন পর্যন্ত মসজিদের অনেক কাজ বাকি আছে। তে আমরা বিশ্ববাসীর কাছে, দেশ বিদেশে যারা বিভিন্ন পেশায় নিয়োজিত আছেন, তাদের কাছে আমরা সাহায্যের হাত বাড়িয়েছি। আপনারা আল্লাহর ওয়াস্তে এই মসজিদে সাহায্য করার লাগিয়া আপনারার সদকা, দান, খয়রাত এগুলা আল্লাহ তাআলা এর মর্যাদা আপনারা দান করবা। আপনারা দেখতে পাচ্ছেন যে মসজিদে আমার পিছনে যে নির্মাণাধীন কাজ চলতেছে, এখানে এই যে আপনার আজকে বেশ কিছুদিন যাবৎ এই কাজটা অসম্পূর্ণ হয়ে, কাজটা বন্ধ হয়ে আছে। আপনারা সহযোগিতায় অবশ্যই দেশে বিদেশে যত জায়গায় যত মসজিদ মাদ্রাসা আছে, আপনার আমার সহযোগিতায় ইনশাআল্লাহ এগুলা প্রতিষ্ঠিত হয়, গড়িয়া উঠে। তে অনুরূপভাবে আপনারা আখেরাতের সওয়াবের উদ্দেশ্যে, আখেরাতের জরিয়া হিসাবে আপনারা মনে করুক্কা সাহায্য করতা, এবং আপনারা অতীতেও করিয়া আইছেন, আগামীতেও আপনারা সাহায্য করতা। আর আপনারা আমার সহযোগিতায় মসজিদ মাদ্রাসা এগুলা সবসময় চলিয়া আর এবং আগামীতেও চলবো ইনশাআল্লাহ। সম্মানিত ভিউয়ার্স, আপনারা লায়াস আহমদ ভাই, তিনি কোন জায়গা থেকে জানি না, তিনি 1000 টাকা দিবা। আল্লাহ লায়াস আহমদ ভাই, তুমি হায়াত দান করো, ওনার জীবন, সমস্ত জীবনর গুনাহ খাতা মাফ করে দাও, জিন্দা মুর্দারে মাফ করিয়া দাও। আমরা সবাই দোয়া করি। আর আতাউল হাকিম, আমার আব্বার জন্য দোয়া করবা। আতাউল হাকিম ভাই, তিনি ওনার সদকা দিয়ে ওনার আব্বার জন্য দোয়া চেয়েছেন। আমরা সবাই দোয়া করি ওনার আব্বার লাগিয়া। আল্লাহ যেন সুস্থ রাখেন, সমস্ত জীবনর গুনাহ মাফ করিয়া দেন। সম্মানিত ভিউয়ার্স, সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারা দেখতা পাররা আমার সামনে যে নির্মাণাধীন যে ভবনটা আছে এবং সামনে আমরার মসজিদ আছে, এই নির্মাণাধীন ভবনর বর্তমান পরিস্থিতি আপনারার ওখানেও সামনে লইয়া আইছি এবং এই রমজান মাস, রোজার মাস, আপনারার এই ভবনটা দেখাইছি। এবং দুবাই থাকি একজন ভাইয়ে দিছইন, নাম কিতা ভাই? আচ্ছা, দুবাই থাকি আমরার একজন রেমিটেন্স যোদ্ধা ভাইয়ে ফোন দিয়া 1000 টেকা দিছইন। নারে তাকবীর। আল্লাহু আকবার। আল্লাহ, আমরার এই ভাইর দানরে তুমি, সদকারে তুমি কবুল আর মঞ্জুর করিলাও। শাহেদ আহমদ 5000 টেকা বিকাশ করছইন ইউএস থাকি। আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ, আমরার শাহেদ আহমদ ভাইয়ে 5000 টেকা বিকাশর মাধ্যমে আল্লাহ দান দিছইন। আল্লাহ, আমরার এই ভাইরে তুমি দানরে সদকারে তুমি কবুল আর মঞ্জুর করিলাও। আল্লাহ, আপনারা দেখতা পাররা সম্মানিত প্রিয় ভিউয়ার্স, এই যে নির্মাণাধীন ভবন যেটাত আমরার সমস্যা এবং এই মসজিদর অনেকগুলা কাজ আছে যেগুলা আমরা ডাইরেক্ট সরাসরি আপনারা দেখতা পাররা এই নির্মাণাধীন কামগুলা, ওই তো শাটারর বাঁশ লাগাইল, আপনারার মনো অয় যে, জি, আমরার আমজাদ চৌধুরী ভাই 200 টেকা দিছইন। ইনশাআল্লাহ ভাই, আপনারা আর একটা জিনিস কই আপনারারে, বিকাশর অনেক সময় কিতা অয় যে বিভিন্ন সময় বিকাশর যে অ্যাকাউন্টটা বা বিকাশর যে যেটা, আমি একটু আটি আটি দেখাইমু আপনারারে, এই ভবনর যে কামটা আটকি গেছে। ইনশাআল্লাহ আপনারার গেছে একটা অনুরোধ থাকবো, আমরা রমজান মাস, আমরার অনেক ভাইয়াইন ইনশাআল্লাহ এই মুহূর্তে অনলাইনত আছইন, আপনারার গেছে অনুরোধ থাকবো, এই মসজিদর আপনারা মসজিদ আমরার ও যে মসজিদর যে অংশটা, এই অংশটা আটকি গেছে আজকে প্রায় অনেক দিন ধরি কাম অর না। আপনারা যারা এই মুহূর্তে দেশ বিদেশ থাকি আমরার অনেক মায়ার ভাই বইন অকলে দেখরা, যারা এই মুহূর্তে প্রবাসী রেমিটেন্স যোদ্ধা, যারা বিদেশ থাকি আমরার ভাই অকলে দেখরা, অনেক ভাইয়ে সাহায্যর আতটা প্রসার করি দিছইন। ভাই অকল দেখউক্কা, এই দুনিয়ার জমিনো আপনে আমি আছি, একদিন এই দুনিয়ার জমিনো থাকতাম নায়, এই মসজিদ মাদ্রাসা এগুলা থাকবো। দেখউক্কা কত হাজার হাজার কোটি কোটি টেকার মালিক। আজকে দেখউক্কা দিলদার হোসেন সেলিম সাব, তাইন সিলেটর যে 4 আসনর এমপি সাব মাননীয় এবং খুব একজন পাওয়ারফুল একজন মানুষ। রুবেল আহমদ ভাইয়ে 5000 টেকা দিবা। নারে তাকবীর। আল্লাহ, আমরার রুবেল আহমদ ভাইয়ে 5000 টেকা তুমার বন্দায় এই মসজিদর কামর লাগি আল্লাহ দান করছইন। আল্লাহ, আমরার এই রুবেল ভাইরে দুনিয়া এবং আখিরাত তুমি শান্তির জিন্দেগি নসিব করি দিও। আল্লাহ, তানরে সব সময় তুমি ভালা রাখিও এবং প্রবাসর মাটিত আল্লাহ, এই করোনা নামক ভাইরাস থাকি তুমি আল্লাহ হেফাজত করি রাখিও। আল্লাহ, আমরার এই ভাইরে শান্তির জিন্দেগি দান করি দিও। আরো কিছু ভাইয়ে দেখতা পাররা, আমি বা জোরে একটু তা দেখাও ও সাইডে দিয়া, ইনশাআল্লাহ আপনারা দেখতা পাররা। আর আমরা ও সাইডে দিয়া একটু জাগা উচনিচ, আপনারারে দেখাইতাম পাররাম না। ওই দোকা এখানো জাগা উচনিচ, এর লাগি আমরা, আরোজন ভাইয়ে 5000 টেকা দিয়া দিবা ইনশাআল্লাহ। ইনশাআল্লাহ ভাই অকলে দেখরাম, ইনশাআল্লাহ আপনারা দেখউক্কা, ওই দেখরা নি মসজিদর যে, ওই যে নির্মাণাধীন ভবন, ইটা কিন্তু ইগালাত খালি আছিল। তো এই জাগাটা আমরা অনেক কষ্ট করিয়া ইনশাআল্লাহ এই যে পঞ্চায়েতর মানুষ যারা আছইন তারা কিন্তু অনেক কষ্ট করছইন এবং কষ্টর বিনিময়ে কিন্তু এই মসজিদ আর অতখান তুলছইন। বাকি গেলা যদি আপনারা এই যে দেশে বিদেশ থাকি যারা আপনারা পয়সা কড়ি দিরা, আপনারা এই টেকার কারণে কিন্তু এই মসজিদর কামটা অইবো। মসজিদর ও দোকা ফুরকির বর্তমান অবস্থা, মানে ওইখানো খনন করা অইতো এবং ওইখানো চাইরজন মসজিদো মানুষ ফুরকিত লামানির বাদে এবং এই পাঁচজন, চাইরজন লামানির বাদে কিন্তু এই মসজিদো আর পাঁচজনর জাগা অয় না। এই মসজিদর আর জাগা অয় না। ভরাট হয়ে গেছে, ওটা কিন্তু এখন বর্তমানে পানি নাই, পানি বর্তমানে এখানে আধাত পানি আছে। সম্মানিত প্রিয় ভিউয়ার্স, আপনারার গেছে আমি অনুরোধ করমু, আপনারা এই মুহূর্তে দেশে বিদেশ থাকি আলহামদুলিল্লাহ অনেক ভাইয়াইন্তে, আমি ও কথাও কইতাম আছলাম, দেখউক্কা সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখউক্কা দিলদার হোসেন সেলিম সাব, যিনি পার্লামেন্টর এক সময় তাইন সংসদ সদস্য আছলা, তাইন এমপি সাব আছলা, তাইন সিলেট 4 আসনর হয়তো কেউর লাগি নয়নমণি আছলা, কেউর লাগি দুস্ত আছলা, কেউর লাগি স্বাভাবিক ইলা অইতো পারে। তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারার গেছে ওটাও আমি অনুরোধ কররাম, দেখউক্কা একজন তাইন পাওয়ারফুল মানুষ, আল্লায় তানরে আজকে সম্পদ দিতে কম দিছইন নি, আপনারার গেছে অনুরোধ, আমি ওটা জিকাইতাম চাইমু, আপনারার গেছে অনুরোধ করমু, আপনারা এই যে এমপি সাবর সম্পদ আল্লায় দিতে কম দিছইন নি, আপনারা একটু তো আমারে কইবা। এই এমপি সাব দেখউক্কা আজকে তাইন মারা গেছইন, এই দুনিয়ার জমিন থাকি তাইন বিদায় নিছইন গিয়া, আজকে তানর জানাজা অইছে, আজকে তানর দরগা মসজিদো তানর জানাজা অইছে, জানাজা অওয়ার বাদে কিন্তু আরো দুইটা জানাজা রইছে, ও জানাজা অওয়ার বাদে কিন্তু তানরে তিন টুকরা কাফন দিয়া এই যে গোয়াইনঘাটর তান যেখানো জন্মগ্রহণ করছইন, ওখানো কিন্তু তানরে শায়িত করা অইবো। সম্মানিত প্রিয় ভিউয়ার্স, আপনে আমি দেখউক্কা কোটি কোটি টেকার মালিক অইবা, কিন্তু আল্লার গেছে আজিরা দিয়া আপনে যখন আল্লায় আপনার জান কবজ করিলিবা, আপনে তিন টুকরা কাফন ছাড়া আপনার আর কুনু জিনিস আপনার কোটি টেকা কামাইতো নায়। আপনে কুনু বিল্ডিং লইয়া আপনে যাইতা পারতা নায়, আপনে কুনু টেকা পয়সা লইয়া যাইতা পারতা নায়। ওই দেখউক্কা একজন মুরব্বি সাব, তুফাইল আমি একটু, ওই দেখউক্কা একজন মুরব্বি সাব, মুরব্বি সাব দেখউক্কা, তাইন কিন্তু খুব কষ্ট করছইন এবং এই মসজিদর লাগি প্রত্যেকটা দিন বিশ্বাস করবা নি, অউ রমজান মাস খুবই কষ্ট কররা এবং এই রমজান মাস এই মুরব্বি সাব অকলে প্রত্যেকটা দিন এই মসজিদর যে অসংপূর্ণ কাজগুলা নিজে করইন, নিজর তনি তনাই আল্লায় দিলে আলহামদুলিল্লাহ অনেক ভালা আছে এবং তাইন একজন মুরব্বি, তাইন অত কষ্ট করইন। আচ্ছা, আপনে যে মসজিদর লাগি কষ্ট কররা, কারণটা কিতা? আমি আল্লার ওয়াস্তে করিয়ার। জি। আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহু আকবার। আল্লাহ, আমরার এই ভাইরে, কিতা নাম, নিকাল? রুহুল ভাই, আল্লাহ, নিকাল রুহুল ভাইয়ে ইউএস থাকি 5000টা টেকা দিবা। আল্লাহ, তুমার বন্দার এই সাহায্যরে আল্লাহ তুমি কবুল আর মঞ্জুর করিলাও। আল্লাহ, তুমার বন্দারে তুমি দুনিয়া আখেরাতে শান্তির জিন্দেগি নসিব করি দেও। তান গুনাহ খাতা তুমি মাফ করি দেও। এই রমজান মাসর উসিলায়, আজকে জমাতুল বিদার উসিলায়, আজকে রমজান মাসর উসিলায় আল্লাহ তানরে মাফ করি দেও। আল্লাহ, হাজার রাইতর শ্রেষ্ঠ রাইত, শ্রেষ্ঠ ইবাদতির সময়, 27উল রমজান মুবারক আমরার সামনে আইছে, শ্রেষ্ঠ রাইত, শবে কদরর রাইত। এই রাইত অইলো ইবাদত বন্দেগি করার রাইত। আল্লাহ, এই ইবাদত বন্দেগির আগে আপনারা যারা টেকা পয়সা দিয়া দান করবা, এই মসজিদো যারা 1 টেকা দিয়া সহযোগিতা করবা, ইনশাআল্লাহ আমার ইটা দৃঢ় বিশ্বাস, অত্র এলাকার মাইনষে আপনারার লাগি দোয়া করবা, এই অত্র এলাকার মাটিয়ে আপনারার লাগি দোয়া করবো, এই মসজিদে আপনারার লাগি দোয়া করবো। বিকাশ নম্বর অইলো গিয়া ইয়র নম্বর, সম্মানিত প্রিয় ভিউয়ার্স, বিকাশ নম্বর অইলা গিয়া, অইলা গিয়া মসজিদর কমিটির আয়োজন। আমরার ই চাচা তাইন দীর্ঘদিন ধরিয়া এই মসজিদ, আর তাইন নিজে খুব অসুস্থ এবং নিজে বাইরে আছলা এবং নিজে অনেক প্রচেষ্টা করিয়া এই মসজিদর ফাউন্ডো থাকিয়া কিছু পয়সা কালেক্ট করিয়া আমরার ই চাচায় সম্পূর্ণভাবে খুবই কষ্ট কররা প্রত্যেকটা দিন। তানর ডায়াবেটিস, কোলেস্ট্রল, হার্টর সমস্যা, কয়দিন আগে তাইন নাবাসরা বেমার আছলা, তাইন অনেক অসুস্থ, অসুস্থতা থাকার সত্ত্বে আল্লাহর এই বন্দায় এই মসজিদর কাম একটা দিন বাদ দিছইন না, এই মসজিদো প্রত্যেকটা দিন ইয়া কাম করছইন। এবং তাইন আজকে আপনারার গেছে অনুরোধ করা এবং তানর প্রচেষ্টায় আজকে কিন্তু এই মসজিদর অতখান পর্যন্ত উঠছে আপনারার সবর সহযোগিতায়, বাকি কামগুলা আটকি আছে। আমি চাচারে জিকাইমু, চাচা, আপনার এই যে মসজিদর লাগি কাম করা, আপনার মূল উদ্যোগটা কিতা? আপনার এখন তা কউক্কা চাই। মূল উদ্যোগটা অইলো, আমি এখানে আল্লাহর ওয়াস্তে কিন্তু করি, আর আল্লাহ যেন, আমি অসুস্থ আছলাম বিগত এক মাস পিছে দিয়া, খুব বেশি আমি আইসিইউর মধ্যে ছিলাম। আল্লাহর হুকুম অইলো ওখান থাকি আইয়া আর মসজিদো আমি কাজ কাম ধরছি, ধরি আল্লাহ আমারে এখন সুস্থতা রাখছে। আর আলহামদুলিল্লাহ মসজিদর কাজটাও সম্পূর্ণ করার লাগি আপনারা সবর গেছে আমি অনুরোধ করি, আর আপনারা আমারে একজোড়াতা সাহায্য করবা আল্লাহর ওয়াস্তে। মসজিদর সাহায্য করবা, আল্লাহ যেন আমি ও মসজিদর কাজ কামটা, অসম্পূর্ণ কাজ কাম পুরা করতাম পারি। ও দোয়াখান করি আর আপনারার লাগি আমি সবসময় পাঁচ ওয়াক্ত নামাজ পড়িয়া আপনারার লাগি দোয়াও করাইমু, আর আমিও নিজেও দোয়া করমু, আর আপনারাও আমার লাগি দোয়া করবা যে মসজিদর কাজ কাম সম্পূর্ণ করতাম পারি। ওই জন্য ও দোয়াখান করি আর। সম্মানিত প্রিয় ভিউয়ার্স, আসলে চাচা আর এই বিকাশ নম্বরটাও আইগো, ধরো আমার মসজিদর নামেও আছে, ইনো আমার আইডি দিও করছি। এখানে ইনশাআল্লাহ। কমিটির সেক্রেটারি, আমরার ই চাচা অইলা গি মসজিদ কমিটির সেক্রেটারি, তানর নম্বরে বিকাশ নম্বর করা আছে, তানর আইডি দিয়া। আর মসজিদর যে বিকাশ নম্বর যেটা, ও বিকাশ নম্বর অইলো গিয়া আপনার, সরি, মসজিদর যে অ্যাকাউন্ট যেটা, অ্যাকাউন্ট অইলো মসজিদর নামে, দারুস সালাম জামে মসজিদ নিমাদল মুকাম বাজার। তুফাইল, কিতা কইরা, বুঝছি না। বিকাশ নম্বর যার নামে, তার নামটা কিতা? তার নাম অইলো গি মোহাম্মদ আজিরউদ্দিন। আপনার কোন নামে করছিলা বিকাশ? আমার আজিরউদ্দিন, মোহাম্মদ আজিরউদ্দিন। মোহাম্মদ আজিরউদ্দিন এবং তানর নামে বিকাশ অ্যাকাউন্ট করা অইছে, যেহেতু ব্যক্তি ছাড়া মসজিদর কুনু যদি আইডি কার্ড অয় না, এর লাগিয়া তাইন সেক্রেটারি এবং তার নামে এই মসজিদর কামর বা মসজিদর আইডি যে অইছে, বিকাশ নম্বরটা কিন্তু আমরার অউ চাচার নামে অইছে। তো সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারা দীর্ঘ সময় ধরি আপনারারে কষ্ট দিরাম, আপনারা আমরা এই যে আমরা আজকে রমজান মাস আপনারারে সাতাইরাম বা আপনারারে কষ্ট দিরাম, আপনারা দেশে বিদেশে অনেকে হয়তো কইরা রমজান মাস ইটা কিতা লাগাইলা, আসলে আপনারার গেছে একটাউ চাওয়া, দেখউক্কা, দুনিয়ার কুনু স্বার্থ নাই, দুনিয়ার কুনু স্বার্থ লাগি আমরা ই কাম কররাম না, একমাত্র আল্লাহ পাওয়ার লাগি এবং আল্লাহর রাস্তা লাগি আমরা কাম কররাম। এই মসজিদটা যদি অয় ভাই সাব, দেখউক্কা, কয়দিন আগে আমরার ফেঞ্চুগঞ্জর এমপি সাব মারা গেছইন করোনা ভাইরাস, দেখউক্কা একটা নিঃশ্বাসর কতখান শক্তি। এই নিঃশ্বাসর কারণে আমরা আল্লায় একজন বিজ্ঞানী করছইন প্রায় কত কত লাখ টেকার প্রত্যেকটা দিন আমরা মানে অক্সিজেন গ্রহণ করি। দেখউক্কা এমন একটা আল্লায় শক্তি দান করছইন, কইছইন, "ও বন্দা, তুমার শক্তি কতখান আছে, তুমার আত পাওর কতখান শক্তি আছে, আমি তুমারে এমন একটা বেমার দিমু।" এমন একটা রোগ আল্লায় দিছইন, দেখউক্কা এই বাতাসর মতো ছড়াই গেছে। আজকে দেখউক্কা 228টা দেশো এই করোনা ভাইরাস, এই করোনা ভাইরাসে বিশ্বব্যাপী লক্ষ লক্ষ মানুষ মারা গেছইন, কয়েক কোটি মানুষ আক্রান্ত অইছইন। ইন্ডিয়ার অবস্থা দেখউক্কা, ও ভাই অকল, এই মসজিদ মাদ্রাসা থাকবো, আর কুচ্ছু থাকতো নায় দুনিয়াত। এই আল্লাহর ঘর অকল থাকবো, এই আল্লাহর ঘর অকলে সাক্ষী দিবো। এই আল্লাহর ঘরো যদি না আপনারা সদগায়ে জারিয়া হিসাবে টেকা পয়সা দিতা পারইন, ইনশাআল্লাহ এই ঘরে কুনু সময় আপনারারে ইয়ে করতো নায়। এই মসজিদে আপনারে কাইল কিয়ামতর ময়দানো নাজাতর জরিয়া হিসাবে আল্লাহর গেছে সুপারিশ করবো। এই মসজিদো কামতে আপনে 500 টেকা দিছলা, মসজিদো 100টা টেকা দিছলা, 1000টা টেকা দিছলা, এই মসজিদে কিন্তু আপনারে ইয়ে করবো। আমি কিন্তু মসজিদর চতুর্পাশ আমি দেখানির চেষ্টা কররাম, ইনশাআল্লাহ আপনারা লগে থাকউক্কা। আর সম্মানিত ভিউয়ার্স, আমি একটা দেখাইরাম আপনারা একটু, ওর কারণে জাগা খুব বেশ কম দেখউক্কা মসজিদর, এই যে ওই দেখউক্কা এখানো খালি ছাতর উপর কুলা খালি অইছে, আর ইগালা কুনু কিচ্ছু অইছে না। আমি কিছু ভাইয়াইন্তর ওই দেখউক্কা ও সাইডে দিয়া যতখান ফাউন্ডর পক্ষ থাকি করানি অইছে, অসম্পূর্ণ কামগুলা আটকি গেছে, ওই দেখউক্কা আপনারা দেখাইরাম। কেন জাগা বেশ কম এবং প্রচণ্ড রইদ, আর রমজান মাস, আপনারারেও কষ্ট দিরাম এবং অত্র এলাকার সবে কষ্ট কররা, একটাউ কষ্ট কররা। যে ভাই আসলে আমি জানি যে আমরার অত্র এলাকার অনেক ভাই, বিশেষ করি এই 4 নং লক্ষ্মীপাশা ইউনিয়ন সহ, বৃহত্তর নিমাদল সহ, গোলাপগঞ্জ উপজেলা সহ অনেক ভাইয়াইন্তে, অনেক বিদেশি ভাই অকল আছইন, যারা প্রত্যেকটা সময় ফেসবুকো দেখছি অ্যাক্টিভ থাকইন। আমি আমার অউ ভাইয়াইন্তর গেছে অনুরোধ করমু, ও ভাই অকল, আপনারা 10টা টেকা দিয়া যদি সহযোগিতা না করতা পারইন, তাইলে অবশ্যই এই মসজিদটাত আপনারা একটা শেয়ার মারিয়া, আপনারার একটা শেয়ারর কারণে হয়তো এই মসজিদর অসম্পূর্ণ কামগুলা সম্পূর্ণ অইযিতো পারে। এই মসজিদর অসম্পূর্ণ কামগুলা আল্লার একজন বন্দায় হয়তো দেখিলতা পারইন। আমি অনুরোধ করমু আমরার ভাইয়াইন্তর গেছে, ও ভাই অকল, আপনারা দয়া করি আল্লার ওয়াস্তে এই মসজিদো যদি 10টা টেকা সহযোগিতা না করতা পারইন, তাইলে ভাই দয়া করিয়া এই মসজিদো আপনারা একটা শেয়ার করিয়া এই মসজিদর কামখান করার এবং এই মসজিদর কামখান আরো আগুয়াইয়া যাওয়ার আপনারা সুযোগ করি দেউক্কা। এই দেউক্কা মসজিদর অসম্পূর্ণ কামর যে বিল্ডিংর যে বর্তমান অবস্থা আপনারা দেখতা পাররা, প্রায় 15 থাকি 16 লাখ টেকা লাগবো সাব অকল। ইনশাআল্লাহ সাব অকল, আপনারা যদি একটু একটু করি এই মুহূর্তে সহযোগিতা করইন, আমার দৃষ্টিতে লাগের এবং আমার কাছে লাগের এবং আমার দৃষ্টিতে লাগের, ইনশাআল্লাহ এই সিলেটর মাটি, পবিত্র মাটি, হযরত শাহজালাল শাহ পরান রহমতুল্লাহ আলাইহি 360 আউলিয়ার পুণ্যভূমি, এই সিলেটর মাটিত ইনশাআল্লাহ আল্লার নেককার এবং দিনদার মানুষ অকল আছইন, যারা প্রত্যেকটা সময় এই আল্লার অলি অকলর উসিলায় এই পবিত্র ভূমি এবং সিলেটর ভূমি আল্লায় সবসময় শান্তিতে রাখরা। এই পবিত্র ভূমি এবং এই সিলেটর পুণ্যভূমির অনেক ভাইয়াইন অকল আলহামদুলিল্লাহ আল্লাহওয়ালা ভাই অকল আছইন। আপনারা ইনশাআল্লাহ চেষ্টা করলে এই মসজিদ মাদ্রাসাত ইনশাআল্লাহ আপনারা একটুতা সহযোগিতার হাত বাড়াইয়া দেউক্কা। আমি আরকজন ভাইর গেছে আমি কমেন্ট আশা করমু, ভাই অকল আপনারা এই মসজিদটা দেখিয়া একটা ভাই, একজন ভাই 100টা টেকা দিয়া সহযোগিতা করউক্কা, ও ভাই 50টা টেকা দিয়া সহযোগিতা করউক্কা। আপনে আমি হয়তো রমজানুল মুবারক ইফতার বাদে যদি চার দোকানো বই, তাইলে চা খাইলে ফ্রেন্ড বন্ধু লইয়া 200-300 টেকা যায়গি। এমনু দেখইন যেন আমরা মাসো 2-3 হাজার টেকার ইলাও ভাইয়াইন আছইন, এমবি খরচ যায়গি। আমরার অনেক বইনাইন আছইন, আলহামদুলিল্লাহ। আর একটা দুঃখর সংবাদ, গতকালকে আমরার একজন বইন, আমরা গত 4 তারিখ, 4 এপ্রিল একটা লাইভ অনুষ্ঠান করছিলাম এবং সিলেট গোলাপগঞ্জ উপজেলার আছিরগঞ্জ আমকুনা বাড়ি বইনর। গতকালকে এই বইনটি আপনারা প্রায় অনেক টেকা সহযোগিতা করছইন, প্রায় মনে হয় 7 লাখ টেকার মতো এই বইনে পাইছলা। এই বইন গতকালকে তাইন মারা গেছইন 2টা 10 মিনিটর সময়। আপনারা এই দেশ বিদেশ থাকি অনেকে সহযোগিতা করছিলা। ও ভাই, ওই দেখউক্কা, আপনারাও সহযোগিতা করছইন এবং এই বইন মারা গেছইন। আজকে এই বইনর ফ্যামিলিয়ে ফোন দিয়া আপনারার গেছে কৃতজ্ঞতা প্রকাশ কররা যে আপনারা সহযোগিতা করছইন বিধায় তাইন ওদিন চিকিৎসা করাইতা পারছইন, তাইন ওদিন হয়তো তানর কিডনির যে সমস্যা করতা পারছইন। আমরার নাম্বার দেওয়া আছে, আপনারা অবশ্যই নাম্বারে যোগাযোগ করউক্কা। আর আমি আপনারার গেছে আবার অনুরোধ করমু, আপনারা একজন ভাইয়ে খালি যাইবা না, একজন ভাইয়ে, ভাই আমি 10টা টেকা দিয়া শরিক অইমু রে ভাই, আমি আল্লায় আমারে তৌফিক দিছইন না, ইনশাআল্লাহ আমরা দোয়া করমু আল্লায় আপনারে বেশি বেশি করি তৌফিক দিতা। আরো জন ভাই বুলে, ভাই আমি 1000টা টেকা দিয়া আমি শরিক অইমু রে ভাই, আপনারা কেউ আপনারা যে অইবা না ভাই, আপনারার গেছে অনুরোধ করমু, আমরার একজন ভাইয়ে কমেন্ট করি আমরারে জানাউক্কা, বুলে ভাই আমি 100টা টেকা দিয়া বিকাশে সহযোগিতা করমু এই মসজিদর কামর লাগি। আমি আবারও আমরা ভাতিজা তুফাইলরে মাতা, তুফাইল একটু তো মাতো যে। আসসালামু আলাইকুম রহমতুল্লাহ। প্রিয় ভিউয়ার্স সকল, আপনারা অত সময় ধরে বাক্কা লং টাইম অই যার লাইভ, তারপরে আপনারা যে ধৈর্য সহকারে দেখরা, আপনারা সবরে জাজাকাল্লাহ, শুক্রান। আর এই রমজান মাস আজকে বড় বরকতময় দিন, জুমাতুল বিদা, যে দিনও জুমাতুল বিদা, এরপরে আপনার রহমত গিয়া, মাগফিরাত গিয়া নাজাতর সময়। এই কয়েকদিন পর আমরার রমজান শেষ অইযিবো। আর আপনারা অনেকে জিকাইরা যে বিকাশ নম্বর একটা ঠিক আছে নি, বিকাশ নম্বর কার নামে, বিকাশ নম্বর আজিরউদ্দিন, মসজিদর সেক্রেটারি আজিরউদ্দিন। ইমরান আহমদ খান ভাই, 5000 টেকা দিমু ইনশাআল্লাহ, ইউএস থাকি। ইউএস থাকি, মারহাবা, নারে তকবীর, আল্লাহু আকবার। আল্লাহ আপনারে জাজায়ে খায়ের দান করউক, আর আপনার আম্মা আব্বারে মাফ করি দেউক্কা। আর অবশ্যই ভাই সবর লাগি দোয়া অইবো। আমরা চাইলে কিন্তু অনেকেই টেকা দিতাম পারমু, আমরা অনেকেই চাইলে আপনার সবর পার্সোনাল বিকাশ নম্বর আছে, পার্সোনাল বিকাশ থাকি যদি আমরা ব্যক্তিগত টেকা থাকি 10 টেকা যদি দান করি, 10 জনে 10 টেকা করি দান করলে 100 টেকা অইযার। আমরা সবে চাইলে আমরা সব কিছু সম্ভব। আমরার চাচা একটু আগে কইছইন যে আমরা চার হোটেলো বইয়া 50, 100 টেকা, 150 টেকা আমরা খাইলাই, ফ্রেন্ড বন্ধু অকল লইয়া। আমরার ইয়াং যারা আছইন ভাইয়াইন, আপনারারে কইমু, বিশেষ করি আপনারা মার্কেটো যাওয়ার পরেও আপনারা বিনা খরচে আপনে চাইলে কিন্তু 1000 টেকা দিয়া শার্ট প্যান্ট কিনতা পারইন, কিন্তু না করিয়া 5000 টেকা দিয়াও কিনবা। অউ টেকা থাকি যদি আপনে 100টা টেকা যদি মসজিদো দান করইন, আল্লার ওয়াস্তে দান করইন, ই টেকাটা আপনে মারা যাওয়ার পরে আপনার অউ টেকাটা সদগায়ে জারিয়া হিসাবে কবুল অইবো। আপনে মারা যাওয়ার পরে দুনিয়াইতে যে নেকিগুলা যাইবো, একমাত্র অউ যে দানগুলা করবা, অউ দান থাকি যাইবো। আর অবশ্যই সামনে অইলো গিয়া আমরা, আপনারা জানইন যে আমি তারাবি পড়াইরাম অউ মসজিদো, অউ মসজিদো তারাবি পড়াইরাম মাত্র তিন তেরাবি রইছে, 27 তেরাবি সামনে আইয়র, শেষ খতম তেরাবি অইবো, খতম তেরাবি শেষ অইবো, দোয়া অইবো, সবর লাগি দোয়া অইবো, আপনার মা বাপর লাগি দোয়া অইবো, ফ্যামিলির লাগি দোয়া অইবো, যারা টেকা দিরা সবর লাগি দোয়া অইবো, দেশ বিদেশ থাকি যারা দেখরা ই লাইভটা, সবে আপনারা ভিডিওটা শেয়ার করবা, like comment share করিয়া আপনে যুদি টেকা না দিতা পারইন, তাইলে অন্যজনরে শেয়ার করি দেখাইবা। আচ্ছা, দুলাল আহমদে 1000টা টেকা দিবা। নারে তাকবীর, আল্লাহু আকবার। দুলাল আহমদ ভাই 1000টা টেকা দিবা, আল্লাহ পাক রব্বুল আলামিন আপনার মা বাপরে যেন মাফ করি দেইন, আপনার যেখানো থাকইন না কেনে আল্লাহ যেন সুস্থ অবস্থা রাখেন, আল্লাহ নেক হায়াত বাড়াই দেন। আরেকজন ভাইয়ে 50টা টেকা দিবা। নারে তাকবীর, আল্লাহু আকবার। আল্লাহ যেন আল্লাহর ই বান্দারে মাফ করি দেন, আল্লাহ যেন আল্লাহর ই বান্দার মা বাপরে মাফ করি দেন, সুস্থতা নিয়ামত দেন। আর আমরা সবে দোয়া করতাম যে বর্তমান অবস্থা খুব খারাপ, ইন্ডিয়ার অবস্থা খুব খারাপ, আমরা যেন ই যে যেখানো আছি, যে যেখানো আছি, যে অবস্থায় আছি, আল্লাহ যেন সুস্থতা নিয়ামত দিতা, সবরে যেন সুস্থতা রাখতা। আর ভাই, আজকে দেখউক্কা, আইজ আপনার পকেটো টেকা আছে, কিন্তু আপনার শ্বাস যাওয়া পরে আপনে যে 10 টেকা দান করতা, ই 10 টেকা দান করার তৌফিক থাকতো নায়, আপনার অবস্থাও থাকতো নায় যে আপনে কিভাবে দান করতা। আপনার আত্মীয় স্বজন, ফ্যামিলি মেম্বারে আপনারে, ফ্যামিলি মেম্বারে আপনার কাফনডে কাটিয়া, কাফন পড়াইয়া 3 হাত, 3.5 হাত কবরর মাঝে থই দিবো। আপনার একটা টেকা, এক টেকা সে কি একটা দিতো নায়। তাই আপনারা ই যে বর্তমান অবস্থায় আছি, যে যেখানো আছি, আমরা সবে যেন আল্লাহর রাস্তাত, আল্লাহর মসজিদো দান করি। আর প্রিয় ভিউয়ার্স অকল, আপনারা দেখরা যে আমরার বর্তমান যে মসজিদর যে পরিস্থিতি বা মসজিদর যে কামগুলা আছে, আরো ভাই 1000টা টেকা দিবা। নারে তাকবীর, আল্লাহু আকবার। জিমন আহমদ ভাই 1000টা টেকা দিবা। জিমন আহমদ ভাইরে আল্লাহ তানরে মাফ করি দেও, তান মা বাপরে মাফ করি দেও, তান আলে আওলাদ যারা আছইন, মার খানদান, বাপর খানদান, দাদা দাদি, নানা নানির খানদানর খানদানরে মাফ করি দেও। আল্লাহ তানরে নেক হায়াত দান করি দেও, সুস্থতা নিয়ামত দেও। আল্লাহ। ভাই, এস কে সামাদ ভাই 50টা টেকা দিয়া সাহায্য করবা। এস কে সামাদ ভাই, নারে তাকবীর, আল্লাহু আকবার। আল্লাহ এস কে সামাদ ভাইরে মাফ করি দেও, তান মা বাপর হায়াতর মাঝে বরকত দেও। আয় আল্লাহ, যে যেখানো আছইন, যে অবস্থায় দান কররা, আল্লাহ সবরে সুস্থতা নিয়ামত দেও, সবরে মাফ করি দেও। প্রিয় আরোজন ভাইয়ে জিও করিছইন, আরোজন ভাইয়ে দিবা, হাসিব রাজা 500টা টেকা দিবা। হাসিব রাজা ভাই, নারে তাকবীর, আল্লাহু আকবার। আয় আল্লাহ, এই রমজান মাসর খাতিরে তুমার বান্দারে মাফ করি দেও, তুমার বান্দার এই নেক উদ্দেশ্যরে পুরা করি দেও। আয় আল্লাহ, যে সাহায্য কররা, যে সাহায্যর হাতটা বাড়াইয়া দিছইন, আয় আল্লাহ, তানরে দুনিয়া আখিরাতর উজ্জ্বল কামনা করি। আয় আল্লাহ, যারা আমরা এখন লাইভটা দেখরাম, আমরা সব মানষে শেয়ার করবা। মোহাম্মদ সেলিম ভাই 1000টা টেকা দিবা। মোহাম্মদ সেলিম ভাই, নারে তাকবীর, আল্লাহু আকবার। আয় আল্লাহ, তুমার বান্দারে মাফ করি দেও, তুমার বান্দার নেক আওলাদরে মাফ করি দেও। আয় আল্লাহ, তুমার বান্দার মা বাপরে মাফ করি দেও। আয় আল্লাহ, তানরে সুস্থতা নিয়ামত দেও। প্রিয় ভিউয়ার্স অকল, আপনারা যারা দেখরা বর্তমান লাইভটা, আপনারা সবে লাইভটা কষ্ট করি শেয়ার করি দিবা। আপনে যুদি না দান করতা পারইন, না দিতা পারইন, তারপরেও আপনে সাহায্যর হাতটা বাড়াই দিবা। আপনে একটা শেয়ার করা মানি আরোজনে অউ শেয়ার দেখিয়া, লাইভটা দেখিয়া আপনার সবে শেয়ার করি দিবা। আর প্রিয় ভিউয়ার্স অকল, আপনারা বর্তমানে যে আমার ডাইন সাইডে যে বিল্ডিংটা দেখরা, ই বিল্ডিংটা অসম্পূর্ণ রইছে। সম্পূর্ণ করার লাগি প্রায় প্রচুর টেকার প্রয়োজন। আর আমরার মসজিদো খালি ই বিল্ডিংর টেকার প্রয়োজন নায়, অনেক জিনিস রই গেছে, মোটর নাই, টেপ নাই, অনেক কিছু নাই, মসজিদর ফুকুরির অনেক যায় ঝামেলা আছে। আপনারা সবে আল্লাহর রাস্তাত দান করতা, মসজিদো দান করতা। নারে তাকবীর, আল্লাহু আকবার। আল্লাহ জাহাঙ্গীর আলম ভাইরে মাফ করি দেও, তান মা বাপরে মাফ করি দেও, তান মার খানদান, বাপর খানদান, দাদা দাদি, নানা নানির খানদানর খানদানরে মাফ করি দেও। আয় আল্লাহ, তুমার বান্দারে সুস্থতা নিয়ামত দেও, সুস্থতার সহিত বাকি জিন্দেগি তুমার গুলামির মাঝে কাটাইবার তৌফিক দান করি দেও। প্রিয় ভিউয়ার্স অকল, আপনারা যারা দেখরা, আপনারা কমেন্ট করউক্কা যে কুন জাগা থাকি দেখরা বা কুন জাগাত আছইন, কুন অবস্থায় আছইন। আর সবে আল্লাহর রাস্তাত দান করতা, আল্লাহ সবে তৌফিক দান করউক্কা। প্রিয় ভিউয়ার্স অকল, সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পারছইন আসলে অসম্পূর্ণ বিল্ডিংটা, আর ইকানো খুব বেশি রইদ, খাড়ানির মতো অবস্থা নাই। অনেক ভাইয়াইন্তে কমেন্ট কররা এবং দেশে বিদেশ থাকি অনেক ভাইয়াইন্তে সহযোগিতার হাতটা বাড়াইয়া দিছইন। সম্মানিত প্রিয় ভিউয়ার্স, আমরার বেশি সময় নাই, ইনশাআল্লাহ কিছু সময়র ভিতরে আপনারার কাছ থাকি বিদায় নিমু গিয়া। সম্মানিত প্রিয় ভিউয়ার্স, আমি আবার অনুরোধ কররাম, এই মুরব্বী অকলর মুখেদি চাইয়া, এই অত্র এলাকার সবর সর্বস্তরর মানুষর মুখেদি চাইয়া, আপনারা যারা আমরার গোলাপগঞ্জ উপজেলা সহ পার্শ্ববর্তী উপজেলা অইলো বিয়ানীবাজার উপজেলা এবং পুণ্যভূমি সিলেটর যারা ভাই বইন অকল, যারা দেশে বিদেশে আছইন, আপনারার গেছে অনুরোধ, রমজান মাস, আজকে অইলো গি শুক্রবারই দিন এবং আজকে জামাতুল বিদা, আপনারার গেছে অনুরোধ কররাম, আপনারা দয়া করিয়া এই মসজিদর লাগি সাহায্যর হাতটা বাড়াইয়া দেউক্কা। এই মসজিদে আপনার আমার জিন্দেগির তামাম বলা মুসিবত আল্লায় বালা করি দিবা। এবং আমি দোয়া করি, মনে প্রাণে দোয়া করি, এই রেমিটেন্স যোদ্ধা ভাই বইন অকলে যারা তারার কষ্টে অর্জিত টেকাগুলা এই যে মসজিদো আল্লার রাস্তায় দান করা। আপনারা বিভিন্নভাবে আপনারা গরিব অসহায় মানষরে দান করইন, বিভিন্ন সময় দান করইন, আপনারা বিভিন্ন সময় দান করইন। আপনারার গেছে অনুরোধ থাকবো, আপনারা দয়া করিয়া আপনারা এই সাহায্যর হাতটা প্রসার করি রাখবা। আর এই আপনারা কিছু সময় ভিতরে আপনারা, আমি আবার অনুরোধ করমু, আরো কিছু ভাইয়াইন্তে একটু তার সহযোগিতার হাতটা বাড়াই দেউক্কা। ও ভাই, আপনারা অনেক ভাইয়াইন স্বার্থ বিদ্যমান আছইন, আপনারা তো চাইলে এই মসজিদত বুলে, "ভাই, আমি 10 বস্তা সিমেন্ট দিতাম পারমু, ভাই, আমি 100 বস্তা সিমেন্ট দিতাম পারমু, ভাই, আমি 1 বস্তা সিমেন্ট দিতাম পারমু।" আমরার ইলা কুনু ভাইয়াইন আছইন নি যে এই মসজিদটাত, ভাই অকল, আমি মসজিদর যে অসম্পূর্ণ কামর যে সিমেন্টগুলা আছে, অনেক টেকা লাগে, এই সিমেন্টগুলা আমি দান করি দিমু? ইলা মানুষ আছইন নি, এই মসজিদর অনেক টাইলস লাগবো, টাইলসগুলা আমি দান করি দিমু? ইলা কুনু মানুষ নাই নি আমরার সমাজো? আমরার এই সিলেট টু লন্ডন চ্যানেলো অনেক ভাইয়াইন্তে দেখরা, বুলে ভাই, ইখানো যারা আমরার অনেক জিও লাগবো, সিমেন্ট লাগবো, ইট লাগবো, বালুক লাগবো, অনেক জিনিস লাগবো। আপনারা যারা টেকা পয়সা দান করতা না পাররা, এই মসজিদ কমিটির লগে যোগাযোগ করউক্কা। এই মসজিদো আপনারা আউক্কা, নিমাদল মুকাম বাজার, 4 নং লক্ষ্মীবাসা ইউনিয়নর ভিতরে মসজিদো আইয়া দেখউক্কা। দেখি আপনারা আমরার অ্যাডমিন ভাইয়াইন আলহামদুলিল্লাহ, আমরার টিপু ভাই আছইন এবং আরো ভাইয়াইন আছইন আলহামদুলিল্লাহ। এই মুহূর্তে আমি দেখরাম অনেক ভাই আমরার অনলাইনো আছইন। আমি দয়া করি ভাইয়াইন্তর গেছে অনুরোধ করমু, আপনারা পিন আপ করিয়া অউ নম্বর গুনতা দিবা। আমার অ্যাডমিন ভাইয়াইন্তর গেছে অনুরোধ করমু, ভাইরে অউ নম্বরটা দিবা। আর আমি ওটাও কইতাম চাইরাম যে দেখউক্কা, একটা বস্তা সিমেন্ট তো দিয়া আপনারা সহযোগিতা করতে। নারায়ে তাকবীর। আল্লাহ, ফেরদাউসউদ্দিন ভাই 20,000টা টেকা দিয়া আল্লার বন্দায় এই মসজিদর ঘর এই রমজান মাসো 20,000টা টেকা দিয়া দান করছইন আল্লাহ। আল্লাহ এই মসজিদর কামর লাগি 20,000টা টেকা দিছইন। আল্লাহ আমরার এই ফেরদৌস ভাইরে, সরি, ফারুকুদ্দিন ভাইরে দুনিয়া এবং আখেরাতে আল্লাহ শান্তির জিন্দেগি নসিব করি দিও। আল্লাহ তানরে তান অলি আল্লাহরে তুমি বালা রাখি দিও। তান দুনিয়ার মাটিত তানরে সম্মানর জিন্দেগি দান করি দিও। কাইল কিয়ামতর ময়দানো এই মসজিদর নাজাতর উসিলা হিসাবে আল্লাহ তুমি রাখি দিও। সম্মানিত প্রিয় ভিউয়ার্স, আমরা আরো কিছু ভাইয়াইন্তর কমেন্ট আমি আশা করমু, প্লিজ আপনারা একটু তা আমরারে ইয়ে করবা। বিকাশ নম্বর ভাই, আব্দুল হুসাইন ভাই, এদিকে বিকাশ নম্বর দিলে হেল্প অইলো অনেক। আমি আবারও অনুরোধ কররাম, আমরার যারা অ্যাডমিন ভাইয়াইন আছইন, আপনারা, আমি একলা আজকে ইখানো প্রোগ্রামো, আর কুনু অ্যাডমিন ভাইয়াইন নাই। আমি অনুরোধ কররাম, আমরার যারা ভাইয়াইন এই মুহূর্তে লাইনত আছইন, আপনারা কমেন্ট গুনতা ফলো করিয়া, যেহেতু রমজান মাস, আর আমরার অনেক ভাইয়াইন্তে কষ্ট করিয়া কিন্তু কমেন্ট করা, হয়তো নম্বর দেওয়ার কারণে বা নম্বর আমরা দিতাম পাররাম না, গতিকে হয়তো অনেক ভাইয়াইন্তে মিস্টেক অই যার। আমি অনুরোধ করমু করজোড়ে, আমরার যারা অ্যাডমিন ভাইয়াইন আছইন, আপনারা দয়া করিয়া নম্বর গুনতা আমরার অউ ভাইয়াইন্তরে একটু কমেন্ট করিয়া দিলাইলে আমরার ভাইয়াইন্তে সহজে পাইলিবা। আর ভাই অকল, এই লাইভ ভিডিওটা কাটতো নায়, এই লাইভ ভিডিও থাকবো, এই ভিডিও সব সময় থাকবো। তো আমি আপনারার গেছে অনুরোধ করমু, এই ভিডিওটা যত সময় থাকবো, আপনারা এই দেখবা এবং অবশ্যই এই এলাকাত আইবা, আইয়া মসজিদর অবস্থা দেখবা। আপনারা চাইলে দিতা পারবা, সিমেন্ট দিতা পারবা, আপনারা চাইলে ইট দিতা পারবা, বিভিন্ন জিনিসগুলা দিতা পারবা। তো সম্মানিত প্রিয় ভিউয়ার্স, আমরা কিন্তু আরো কিছু ভাইয়াইন্তর কমেন্ট আশা করমু এবং সময় শেষ অই যায়। আলহামদুলিল্লাহ, নারে তাকবীর। আল্লাহ, আমরার আতাউল হাকিম ভাই, আল্লাহ, আমি প্রথমেই কইছি, হাকিম নাম আল্লাহর একটা নিয়ামতি একটা নাম। আমরার এই হাকিম ভাইয়ে প্রথম থাকিয়া, আমি গুনাগারে মাতিরাম, এই অত্র অঞ্চলর এই পঞ্চায়েতর অনেক ভাইয়াইন্তে, অনেক মুরব্বী অকলে মাতিরা, এই হাকিম ভাই প্রথম থাকিয়া আমরার লগে আছইন, শেয়ার দিয়া সহযোগিতা কররা। আল্লাহ, এই যে প্রবাসী রেমিটেন্স যোদ্ধা ভাইয়াইন্তে আল্লাহ প্রত্যেকটা সময় সহযোগিতার হাতটা, প্রসারটা বাড়াইয়া দেইন। এই যে বিদেশর মাটিত থাকিয়া দেশর লাগি যে অত টান, অত মায়া, যে আমার দেশর মসজিদর না, আমার দেশর একজন ভাইয়ে টেকার অভাবে, চিকিৎসার অভাবে মারা যায়। আমি টেকার অভাবে আমরার ই ভাইয়াইন্তর সমস্যা অর, আমরার অনেক ভাইয়াইন্তে আছইন, দেখা গেছে যে টেকার অভাবে অনেক ভাইয়ে চিকিৎসা করাইতা পাররা না। এই সকল প্রবাসী রেমিটেন্স যোদ্ধা ভাই অকলে যারা প্রত্যেকটা সময় এই আমরার সিলেট টু লন্ডন চ্যানেলর মাধ্যমে আপনারা সহযোগিতার হাতটা বাড়াই দেইন। আমি মনে প্রাণে ভাই, আমি গুনাগারে আপনারার লাগি দোয়া করি, এই অত্র পঞ্চায়েতর মানষে আপনারার লাগি দোয়া করইন এবং এই সিলেট টু লন্ডনর যত শুভাকাঙ্ক্ষী আছইন সবে আপনারার লাগি দোয়া করবা। ইনশাআল্লাহ আপনার ইহকাল পরকাল আল্লায় বালা করতা। এবং আপনারা জানইন, আমরা পুণ্যভূমি সিলেটর মাঝে অনেক আল্লাহওয়ালা, অনেক মায়ার মানুষ অকল আছইন, অনেক বালা বালা মানুষ আছইন, যারার মন মানসিকতা অত্যন্ত বালা, যারা এই মসজিদ মাদ্রাসার লাগি এই প্রবাসী অকলর দ্বারা, এই বিদেশি অকলর দ্বারা, আপনারা দেশে বিদেশে বালা মানষর মন মানসিকতার দ্বারা আমরার আজকে এই সিলেটর মাটিত অনেক জিনিস অইয়া যার, অনেক বালা বালা জিনিস অর। আমি সম্মানিত প্রিয় ভিউয়ার্স, আমি আবার অনুরোধ করমু, আমরা কিছু ভাইয়াইন্তে আমি আশা করমু এবং খুব কম সময়র ভিতরে আমরা লাইভ শেষ করিমু এবং লাইভর ভিতরে আমরা একটা দোয়া অইবো ইনশাআল্লাহ, দোয়ার শেষ করিলিমু। আমি আবারও আপনারারে কইরাম, আমি আবারও আপনারারে কইরাম, আসলে প্রত্যেকটা সময় আমরা এমন একটা সময় পার করি, আসলে আমরা আপনারার গেছে অনুরোধ কররাম অখান যে আমরা প্রত্যেকটা সময় বিভিন্ন জিনিসগুলা লই আই। ও ভাই অকল, ও বইন অকল, আমরার দুনিয়াত একটাউ স্বার্থ। ভাই অকল, আজকে আমি আপনারার লগে মাতিরাম, অনেক ভাই বইনাইন্তে দেখরা, হয়তো আমি মোহাম্মদ জাকির আপনারার লগে মাতিরাম, সিলেট টু লন্ডনর গোলাপগঞ্জর একজন প্রতিনিধি হিসাবে মাতিরাম। কালকে ভাই আমার জবান হয়তো আল্লায় বন্ধ করি দিতা পারইন। কালকে হয়তো আমি রোড অ্যাক্সিডেন্ট করি মারা যাইতাম পারি, কারেন্টর লাগিয়া মারা যাইতাম পারি, হয়তো আগ্নি পড়িয়া মারা যাইতাম পারি। আল্লাহর গেছে মাফি চাই, আল্লাহ তুমি যদি যেদিন এই দুনিয়ার জিন্দেগির সফর আল্লাহ যেদিন শেষ করিলিবায়, আল্লাহ ইমান এবং আমলর সাথে শুক্রবারই দিন, শবে কদরর দিন, ঈদে মিলাদুন নবীর দিন, বালা বালা দিনর উসিলায় শুক্রবারই দিন দেখি আল্লাহ তুমি আমরার মউতরে তুমি জিন্দেগিরে তুমি কামো করি দিও। আমি অনুরোধ করমু এত্র এলাকার যারা প্রবাসে আছইন, আপনারা যারা সহযোগিতা করতা পাররা না, একটা শেয়ার মারিয়া সহযোগিতা করবা। আর এই প্রত্যাশায় আমি আমার ভাতিজা তুফাইল আহমদ, তাইন অত্র এলাকার কৃতি সন্তান এবং আমরার গৌরবময়, তাইন হাফিজে কোরআনে হাফিজ। আমি তানরে কইমু 2 মিনিট তাইন তেলাওয়াত করিয়া আপনারার লাগি দেশে বিদেশে যারা সহযোগিতার আতটা প্রসারটা বাড়াইয়া দিছইন, আপনারার আল্লাহ দুনিয়া দেশ দুনিয়ায় বালাই লাগিয়া আমরার এই ভাতিজা আপনারার লাগি দোয়া করবা মনে প্রাণে, আমরাও দোয়াত শরিক অইমু। আমি যারা আলহামদুলিল্লাহ, নারে তাকবীর। আমরার আলামিন ভাইয়ে 50টা টেকা দিছইন। আসলে আমরার অনেক ভাইয়াইন তো মনে অয় যে অখান আইতো পারে যে, "ভাই, আমি 50টা টেকা দিলাম, 100টা টেকা দিলাম, আপনে আমার ইখানতা কইলা না।" ভাই, আপনার এই 50 টেকা দিয়া যতখান আপনে ফায়দা আপনে পাইছইন, আল্লাহর গেছে 1 টেকা দিয়া যতখান সওয়াব আপনে মসজিদো দিয়া কামাইবা, 1 কোটি টেকা দিয়াও আপনে সেম সওয়াব আপনে আল্লায় দিয়া দিবা। সম্মানিত প্রিয় ভিউয়ার্স, আমরা অহংকাররে আমরা ইয়ে করতে, বয়কট করতে অইবো। আমরা প্রত্যেকটা সময় নিজর অহংকাররে দূর করি রাখতে অইবো। আমরা কিতার অহংকার করতাম? মাটির দেহ। আজকে আমরা ই কবরো গেলে গিয়া আমরার বাঁশ পচার আগে আমরার শরীলর সমস্ত কিছু পচি যায়। আমরা একবারে শরীলর দুর্গন্ধ অইযায়। আপনে একদিন গোসল করিয়া দেখইন না যেন শরীলর দুর্গন্ধ অইযায়। আমরা কিতার অহংকার করতাম, কিতা লইয়া বড়াই করতাম? আল্লাহর গেছে আমরা তওবা করি, একটা বাতাসে যখন আমরারে মারিলার, ইনশাআল্লাহ আল্লায় আমরারে সবরে মাফ করি দিতা। আমি প্রবাসী রেমিটেন্সর দোয়া করি। ভাই, আমি 10,000 দিমু, ইনশাআল্লাহ। নারে তাকবীর। নাম কিতা? আহমদ নাদিদ। আহমদ নাদিদ ভাইয়ে 10,000টা টেকা দিবা। আল্লাহ জানি না আমরার ই আহমদ নাদিদ ভাই কুন দেশো থাকইন। ভাই, আপনার লাগি আমরা মন প্রাণ জুড়িয়া ই অত্র এলাকার মাইনষে আপনার লাগি দোয়া কররা। ইনশাআল্লাহ আমি গুনাগারে দোয়া করি, এই দুনিয়ার জিন্দেগি আপনারে শান্তির জিন্দেগি আল্লায় দান করউক্কা, দুনিয়া এবং আখেরাতে আল্লায় বালাই জিন্দেগি আপনারে দান করউক্কা। আমিন। আর এ পর্যায়ে আমি আমার ভাতিজারে কইমু, আইউক্কা। আমি তো, ভাতিজা একটু, তুমি একটু তিলাওয়াত করিলাও। একটু তিলাওয়াত করিলাও, অনেক। ও সাইডে আইউক্কা, সব আইউক্কা, আপনার মোবাইল তো কাও, চাচা, তুই তো কাও। সবাই। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والسماء بنيناها بأيد وإنا لموسعون. والأرض فرشناها فنعم الماهدون. ومن كل شيء خلقنا زوجين لعلكم تذكرون. ففروا إلى الله إني لكم منه نذير مبين. صدق الله العظيم. আর দোয়া করিলে আমরা নেব। ওবা, নাই, সবাই হন। সম্মানিত প্রিয় ভিউয়ার্স, আমি আবারও কইরাম, আমার ই ভাতিজা তিলাওয়াত করছইন। ইনশাআল্লাহ আপনারা যারা এই মুহূর্তে দেশে বিদেশ থাকি আপনারা যারা সহযোগিতার হাতটা বাড়াইয়া দিছইন, আমি আপনারা সবর গেছে মন থাকি কৃতজ্ঞতা। আমি গুনাগারে আপনারার লাগি দোয়া করমু। আমরার ই হাফিজ সাব, আমার ই চাচা দোয়া করবা, ইনশাআল্লাহ এই গ্রামবাসী সবে আপনারার লাগি দোয়া করবা। যারা এই প্রবাসো থাকিয়া এত কষ্টর টেকারে আপনারা মসজিদর কামো লাগাইবা, ইনশাআল্লাহ ও ভাই বইন অকল, আপনারা মনর মাঝে কুনু সন্দেহ রাখবা না। এই মসজিদ কমিটির যে আমরার এই যে আজিরুদ্দিন চাচা, তারপরে এই মসজিদ কমিটির সভাপতি লাগি লাগাইয়া, আলহামদুলিল্লাহ, তাইনও আমার আজিরুদ্দিন চাচা দীর্ঘদিন প্রবাসো আছলা এবং তাইন অনেক অসুস্থ, এর বাদে মসজিদর লাগি অলা মায়া এবং অন্য টান। আমরার অত্র এলাকার বিশিষ্ট মুরব্বী এবং 4 নং লক্ষ্মীপাশা ইউনিয়নর 4 নম্বর ওয়ার্ডর এই মসজিদর লাগি একটা নিবেদিত প্রাণ আছলা, খুব কষ্ট করছইন আল্লাহর বন্দায়। তাইন বন্দা, আল্লাহর বন্দা দুনিয়াত নাই, মরহুম তজুমুল আলী তসন মেম্বার, যারা আগর মেম্বার বা আগর মানুষ যারা আছইন, অত্র এলাকার মাইনষে চিনবা, এই মসজিদর লাগি অনেক কষ্ট করি গেছইন, আল্লাহর বন্দা দুনিয়াত নাই। এই পঞ্চায়েতর অনেক মাইনষে কষ্ট করি গেছইন, আল্লাহর বন্দাইন অকলর দুনিয়াত নাই। সবর লাগি আল্লায় দোয়া করে, আমরা সবে দোয়া করতাম। তো দোয়া করিলা রবা, একটু তা শর্টকাট করি দোয়া করিলা। আর সব اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم آمين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم آمين. يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. ও পরওয়ারদিগারে মালিক, ইয়া আল্লাহ, আয় আল্লাহ, দীর্ঘ 1 ঘন্টা ধরি রে বা মৌলা, সিলেট টু লন্ডনো লাইভ চলের রে বা আল্লাহ। আয় আল্লাহ, তুমার বান্দাইন্তে তে তুমার মসজিদর মাঝে রে বা মৌলা সাহায্য করছইন রে বা আল্লাহ। আয় আল্লাহ, তুমার বান্দিন্তরে মাফ করি দেও। আয় আল্লাহ, তুমার মায়ার বান্দিন্তে অনেক বান্দিন্তে সাহায্য করছইন রে বা মৌলা, তুমার বান্দিন্তরে মাফ করি দেও। আয় আল্লাহ, তারার মা বাপরে মাফ করি দেও। আয় আল্লাহ, তারার মার খানদান, বাপর খানদান, দাদা দাদি, নানা নানির খানদানর খানদানরে মাফ করি দেও। আয় আল্লাহ, like, comment, share করিয়া রে বা মৌলা, যারা এই ভিডিওটা শেয়ার করছইন রে বা মৌলা, আয় আল্লাহ, একমাত্র একটা উদ্দেশ্য রে বা আল্লাহ, তুমার মসজিদর মাঝে সাহায্য করতা রে বা আল্লাহ। আয় আল্লাহ, আরো মানষর সাহায্যর হাতটা বাড়াই দেও। আয় আল্লাহ, মসজিদর অসম্পূর্ণ কামরে সম্পূর্ণ করি দেও। আয় আল্লাহ, তুমার গায়বী খাজানাতে পুরা করি দেও। আয় আল্লাহ, আমরা যারা প্রবাসী ভাইয়াইন আছইন রে বা মৌলা, প্রবাসর জিন্দেগি বড় কষ্টর জিন্দেগি রে বা আল্লাহ। আয় আল্লাহ, অনেক ভাইয়াইন ওমান, আমেরিকা থাকি রে বা মৌলা টেকা দান করছইন রে বা আল্লাহ। আয় আল্লাহ, তারা সবর সদগারে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, বেশি বেশি করি রে বা মৌলা, হালাল রুজির পথ খুলিয়া দেও। আয় আল্লাহ, যারা বেমারি আছইন রে বা মৌলা, বেমার নিয়ামতরে শিফা নিয়ামত দি পরিপূর্ণ করি দেও। আয় আল্লাহ, এখন যারা সাহায্য করছইন বা পরবর্তীতে লাইভ দেখিয়া সাহায্য করবা রে বা মৌলা, তারা সবরে মাফ করি দেও। আয় আল্লাহ, রমজান মাসর খাতিরে রে বা মৌলা, তারার জিন্দেগির সমস্ত গুনাহ করছইন রে মাফ করি দেও। আয় আল্লাহ, তারার নেক উদ্দেশ্যরে পুরা করি দেও। আয় আল্লাহ, আমার প্রবাসী ভাইয়াইন অনেক আছইন রে বা মৌলা, বিপদর মাঝে আটকাইল আছইন রে বা আল্লাহ। আয় আল্লাহ, অনেক মানুষ আছইন রে বা মৌলা, করোনার কারণে ঘর থাকি বাইর অইতে পারের না রে বা আল্লাহ। আয় আল্লাহ, অনেক মানুষ আছে রে বা মৌলা, রোজগারর পথ পার না রে বা আল্লাহ, তারার রোজগারর পথরে খুলিয়া দেও। আয় আল্লাহ, হালাল রুজি দিয়া মালামাল করি দেও। আয় আল্লাহ, আমার প্রবাসী ভাইয়াইন্তরে হেফাজতে রাখিও রে বা মৌলা। আয় আল্লাহ, বেশিরভাগ দান করছইন রে বা মৌলা, প্রবাসর জিন্দেগি থাকি রে বা আল্লাহ। আয় আল্লাহ, তারারে সুখে শান্তিতে রাখো রে বা মৌলা। আয় আল্লাহ, বিপদ থাকি উদ্ধার ফরমাও। আয় আল্লাহ, মনর দিলর যত হাজত আছে রে বা মৌলা, তুমার গায়বী খাজানাতে পুরা করি দেও। আয় আল্লাহ, রমজান মাসর শেষ শুক্রবার রে বা মৌলা, জুমাতুল বিদা। আয় আল্লাহ, এই শুক্রবার দিনর উসিলায় রে বা মৌলা, আমরা জীবনর সমস্ত গুনাহ কসুর মাফ করি দেও। আয় আল্লাহ, আমরা যারার মা বাপ হারাইলাইছি রে বা মৌলা, আয় আল্লাহ, কল দিলে মারে ডাকতাম পারি না রে বা মৌলা, বাপরে ডাকতাম পারি না রে বা আল্লাহ। আয় আল্লাহ, তারার মা বাপরে মাফ করি দেও। আয় আল্লাহ, দুনিয়াত থাকতে রে বা মৌলা, আমরারে যেলা তারা মায়া করছইন রে বা আল্লাহ, তুমি অলা তারারে মায়া করি দাও। رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, বিশ্বর সব মুসলমানরে মাফ করি দেও। আয় আল্লাহ, আমরারে করোনা ভাইরাস থাকি রহম ফরমাও। আয় আল্লাহ, রমজান মাসর খাতিরে রে বা মৌলা, তুমার গজবরে উদ্ধার ফরমাও। আয় আল্লাহ, তুমার গজবরে তুলিয়া নেও। আয় আল্লাহ, আমরারে করোনা ভাইরাস দিয়া পরীক্ষা করিও না রে বা আল্লাহ। وأفوض أمري إلى الله، إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم ورحمة الله. ধন্যবাদ জানাই আর দেশ বিদেশ সবাই। সম্মানিত প্রিয় ভিউয়ার্স, আসলে দোয়া অইছে, আমার ভাতিজায় দোয়া করছইন ইনশাআল্লাহ, আপনারা সবর লাগি, দেশে বিদেশে সবর লাগি। আর আমি একটা কথা অখানো কইতাম চাইরাম, ভুল ত্রুটি অইলে আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর যেহেতু আল্লাহর ঘর মসজিদর লাগি, অনেক ভাইয়াইন্তে হয়তো কইতা পারইন যে অলা অইছে, অলা অইছে। আল্লাহর ঘর মসজিদ, আল্লায় যেলা আপনারে আমারে সৃষ্টি করছইন, অউ আল্লাহর ঘর মসজিদর লাগিয়া আমরা সবে মিলিয়া সহযোগিতার আতটা, আপনারা যারা বিদেশ থাকি, প্রবাস থাকিয়া যারা দান করছইন, আল্লায় সদগায়ে জারিয়ারে কবুল আর মঞ্জুর করউক্কা। আর আমি গুনাগারর কুনু কথায় বার্তায়, কুনু ব্যবহারে যদি আপনারা কষ্ট পাইয়া থাকইন, আল্লাহর ওয়াস্তে আমারে মাফ করি দিবা। আর ইনশাআল্লাহ আগামীতে বাঁচিয়া থাকলে অবশ্যই সিলেট টু লন্ডনর লাইভর পর্দায় আবারও দেখতা পারবা। আর আমি গুনাগাররে আপনারা সব সময়, আমি গুনাগাররে আপনারা সব সময় অউ দোয়াখান করবা, সবর দোয়ার মাঝে আমারে রাখবা। এই সিলেট টু লন্ডন পরিবারটার লাগি আপনারা দোয়া করবা এবং অসংখ্য অগণিত এই গরিব অসহায় মানষে কামর তো। আর সম্মানিত প্রিয় ভিউয়ার্স, এই ভিডিওটা ডিলিট অইতো নায়। ইনশাআল্লাহ আপনারা যারা দান করছইন, ইনশাআল্লাহ এই ফোনো দেউক্কা, আমার চাচায় ফোনে মাতিরা, ইনশাআল্লাহ আপনারা সব সময় এই ভিডিওটা পাইবা আর এবং এই নম্বরে ফোন দিলে আপনারা পাইবা। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.